พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนกับคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านสารธรรมยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เป๋นประจ๋ำกู้วันอังคาร เฮาจะได้ปะกั๋นในรายก๋านนี้ บ่าย 3 โมง หรือว่า 15 นาฬิกา ถึง 17 นาฬิกา ก็คือบ่าย 3 โมงถึง 5 โมงแลง โดยมีเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน รายก๋านนี้ก็จะมาปะกั๋นอย่างเอี้ยเน่อ ถ้าเป๋นวันอังคารก็จะปะกับอาตมาภาพ ถ้าเป๋นวันพุธ ถ้าเป๋นวันจันทร์ก็จะเป๋นรายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน ถ้าเป๋นวันอังคารก็ปะกับอาตมาภาพ วันพุธก็ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม แล้วก็หลวงป้อสุเมธ ธรรมเสวี วันพฤหัสก็ท่านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ แล้วก็วันศุกร์ก็ของท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม จะสลับสับเปลี่ยนกั๋นไปอย่างเอี้ย ศรัทธาญาติโยม สลับสับเปลี่ยนกั๋น คนละวัน คนละวันเนาะ ก็มาปะกั๋นตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม และก็ตุ๊ปี้สุเทพ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชาวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีวิทยุวัดบุญวาทย์วิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง ออกอากาศพร้อมกั๋น ศรัทธาญาติโยม ออกอากาศพร้อมกั๋น ลิงก์สัญญาณพร้อมกั๋นทุกสถานีต๋ามตี้อาตมาภาพว่ามานี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 22 สิงหาคม พุทธศักราช 2566 เดือน 11 เหนือ เดือน 9 ใต้ ออกมานี่ 6 ค่ำ โอ้ วันนี้ดับเบิลหกแล้วเน่อ ศรัทธาญาติโยมเนาะ 2566 แล้วก็เป๋นเดือน 11 เหนือ เดือน 9 ใต้ ออกแหม 6 ค่ำ 666 วันนี้เป๋นดับเบิลหก นี่ก็แถม 2 วัน ก็เป๋นวันพระวันศีลแหนมแล้วเน่อ ศรัทธาญาติโยม ศีลนี้ก็ ศีล 8 ค่ำนี่ก็จะตรงกับวันพัด วันฮือ วันพูกนี่ก็เน่อ วันพูกนี่ก็จะเป๋นวันกะ วันเกียม วันห่อ วันดา วันโกนนะ ตางใต้เปิ้นว่าวันโกน ตางเมืองเหนือเฮาว่าวันห่อวันดาเนี่ย วันพูกนี่นะ วันพูกนี่ก็คณะศรัทธาญาติโยมตังหลายก็จะได้เกียมข้าวต้มขนม ห่อนึ่ง ห่อนึ่งกา ของกิ๋นกาเนี่ย เกียมไปวัดไปวาในวันพัดวันฮือนี้เนาะ นี่ก็แจ้งกับคณะศรัทธาญาติโยมนะ เมื่อมาปะกั๋นแล้ว อาตมาภาพก็บ่หื้อกลาดแล้วเสียเวล่ำเวลา วันนี้ศรัทธาญาติโยม อาจจะได้ยินเสียงกระแอมกระไอพ่องวันนี้ เพราะว่ามันฮู้สึกเจ็บคอ ศรัทธาญาติโยม ฮู้สึกเจ็บในคอ วันนี้นะ อาตมาภาพก็บ่จ้างเยียะใดนะ ฮู้สึกเจ็บคอเถาะ แต่ว่าด้วยภาระหน้าตี้ก็ต้องมาดำเนินรายก๋าน บ่มาดำเนินรายก๋านก็เสียดายเวลา จะเอาเวลาไปขว้าง จะเอาเวลาไปเสียเปล่า อาตมาก็เลยมาอู้มาจ๋าศรัทธาญาติโยม วันนี้ก็จะได้นำเอาพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมือง ในเรื่องสุริยคาสกุมารผูกตี้สาม วันนั้นเอาผูกตี้สองเนาะ ผูกตี้สองนี่ก็แบ่งเป๋นสองภาค 2 วัน วันนี้ก็จะเป๋นผูกตี้สามเน่อ วันนี้นะ ผูกตี้สาม สำหรับธรรมเรื่องสุริยคาสกุมาร จะเป๋นอย่างใด วันนั้นอาตมาภาพก็ได้เล่ามาในเท้าความของผูกตี้สองก่อนเนาะ เท้าความผูกตี้สอง วันนั้นอาตมาภาพได้เล่าเอาไว้ว่า เจ้าสุริยคาสกุมารถูกนางนาคหลอกไป ถูกนางนาคพญา นางนาคจื้อว่าอัยกาหลอกว่าเป๋นแม่สีคำ เป๋นนางสีคำ แล้วก็หลอกไปในเมืองบาดาล แล้วก็ไปหลง แต่งทำทีเป๋นว่าไปหลง โอ้ เฮาหลงแล้วลูกเฮ้ย เฮาหลงเข้าเมืองไหนบ่ฮู้ ลูกจะไปเดือดเน่อ นี่นะ ก็หาข้าวหาน้ำหื้อเจ้าสุริยคราส เจ้าสุริยกุมารกิ๋น แล้วก็นางปทุมมาบัวแสงก็ไปไหว้ถามพระฤๅษี ว่าลูกข้าหลานข้าต๋ายแล้วกาว่าบ่ต๋ายเตื้อ พระฤๅษีก็บอกว่า ลูกกับหลานเจ้ายังบ่ต๋าย แต่รอไปก่อน 3 ปี๋ เขาจึงจะปิ๊กมา วันนั้นอาตมาเล่ามาตึงนี่นะ วันนี้ก็จะมาเล่าต่อผูกตี้สามเน่อ วันนี้ก็จะมาเล่าต่อผูกตี้สามว่าจะเป๋นอย่างใด ท่ามกลางเสียงอันแหบอันแห้งหน่อยเน่อ วันนี้นะ โอ้ เสียงค่อนข้างว่าจะบ่ใค่เป๋นท่า แต่ก็เอ้า ไหนก็ไหนละ ได้มาละโล เมื่อได้มาก็เล่ากั๋นไปเนาะ เล่าไปติ๊กๆ ละ ได้มาแล้วบ่หื้อเสียเวลาละ เจ้าภาพก็รวมกั๋นหมดเน่อ เจ้าภาพตี้เป๋นเจ้าภาพเก๊า เจ้าภาพเหง้า บ่ว่าฝาง เจียงฮาย ลำปาง บ้านเฮา โล่งเฮาก็ดี ตี้ฮ่วมกั๋นทำบุญกับอาตมาภาพในตี้ไปฝางวันนั้น ก็เป๋นบุญเป๋นกุศลกั๋นกู้กู้กู้คนเน่อ แม่ศรีธรเกือบผิดหวังละ แม่ศรีธรว่าลูกเณรยังบ่มา ไป แต่เฮาไปเมื่อลูนเปิ้น แม่ศรีธร เต้า โอ้ ถ้าบ่ได้มาวันนี้แม่เสียใจ๋ละเน่อ แม่อุตส่าห์จะมาหา อ่ะ มาอยู่ ไปอยู่ อย่างใดก็ไปเนาะ อ้าว ศรัทธาญาติโยมอู้นักอู้หลาย เวลาก็ไล่ตวยก้นไปติ๊กๆ เอาฟังธรรมก่อนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่อารามจิเตียนต๋ามตูปไตร เปื้อน้อมไหว้อัญจุรี เปื้อจักน้อมไหว้ฟังพระธรรมเตสนาเรื่องสุริยคราสกุมาร บัดนี้หมายมี มูลราชศรัทธาจุผู้จุคน คนก็ได้ปากั๋นสะหรงขงขวายตกแต่งพร้อมนำมะยัง มัทธุบุปผาราจา ดวงดอกข้าวตอกดอกไม้และลำเตียน เปื้อจักมาน้อมนำฟังธรรมเตสนา ในกาลาวันนี้ก็หากเปื้อจักมาอุทิศนาบุญส่วนกุศล มวลฝูงนี้ไปหาญาติกาตังหลายตี้ได้ล่วงลับดับขันธ์ไปแล้ว ก็จักตานไว้ภายภาคหน้า ตานไปหาป้อเกิดแม่เกิด ผู้แทนญาติแทนเจ้ากรรมและนายเวร ขอพระนาบุญส่วนกุศล มวลฝูงนี้ไปรอดไปเถิงยังเขาเจ้าตังหลาย หื้อได้ฮับของกิ๋นของตาน แล้วก็จักแผ่ผายนาบุญไปหาเตวบุตราเตวดาตังหลาย ขอหื้อต้านเจ้าได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้วก็ขอเอาต๋น เอาตั๋วขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานเจ้าแก่กล้าได้เถิงอมตะ มหาเนรปานปู๊นเต๊อะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย อาตมาภาพก็จักได้เล่าธรรมผูกตี้สาม เรื่องสุริยคาสกุมาร ลำดับต่อไป นางนาคอัยกา ก็ได้จู๊สุยเจ้าสุริยคาสกุมาร ว่า บ่าเดี่ยวนี้นะ เฮาหลงเข้ามานี่นะลูก เฮาหลงเข้ามาบ่ใจ้เมืองเฮาเน่อ มันป๋อมเป๋นนางสีคำลอ เฮาหลงเข้ามาบ่าเดี่ยวนี้นะ เป๋นว่าเฮาหลงมาใต้บาดาลเพ เฮาหลงเข้ามาอยู่เมืองนาคเพเน่อลูก โห แม่ เฮาอย่ามาหลงแต๊หลงว่าก่อนนะ อี่แม่ก็บ่ฮู้นะ อี่ลอ เฮาหลงเข้ามาเมืองบาดาลเพ บ่าเดี่ยวนี้นะ ลูกจะไปไปไหนเน่อ ลูกอยู่กับเหย้าเฝ้ากับเฮือนเนี่ย บ่ถ้าไปไหนอะ ถ้าอี่แม่บ่มา บ่ได้ยินเสียงว่าเป๋นแม่จะไปออกไปหาใผเน่อ เพราะว่าเมืองนาคนี่มันเป๋นเมืองฮ้าย เขาหันคนแปลกหน้าบ่ได้ เขาจะฆ่าหัวนะ ถ้าจะใดจะใดก็ ลูกอยู่กับบ้านกับจอง อยู่กับเนี่ยเน่อ ถ้าไปไหนอะ อี่ลอ เรื่องของกิ๋นของว่า เดี๋ยวแม่จะหามาหื้อ แม่จะไปเอามาหื้อ จะไปเดือดร้อนมัน เรื่องกับข้าวกับน้ำ มันก็จู๊สุยเจ้าสุริยคาสกุมารนั้นนะ เจ้าสุริยคาสกุมารก็ฟังกำมันน่ะ ฟังกำนางนาค ก็นึกว่าเข้าใจ๋อยู่เสมอว่าเป๋นนางสีคำ จ๋นเถิงเจ้าสุริยคาสขึ้นใหญ่มาละ อยู่มาได้ปอปี๋ละ มันก็หันว่าสมควรตี้จะไปบอกหื้อลูกเฮา ซึ่งเป๋นเจ้าเมืองบาดาล หื้อได้ฮับฮู้ว่า เฮาได้ละอ่อนมาเปื้อจะเอามาเป๋นหลานเขย นางนาคอัยกาก็เลยเข้าไปไหว้ เข้าไปหาพญานาค พญานาคราชผู้เป๋นลูก บอกว่า โอ้ ลูกเขย มีข่าวดีมาบอก มีข่าวดีมาบอกใหญ่แม่ โอ้ นี่นะ อี่แม่จะบอกหื้อเน่อว่า มีหยังกา โอ้ ก็เดี๋ยวก่อนเนาะ อันอี่แม่มีข่าวดีนะ ก็ข่าวดีอะหยังอ่ะ อี่แม่มีข่าวดีนะ ก็อี่แม่มีข่าวดีหยังก็บอกมาแหละ อี่แม่มีข่าวดีนะเนาะ ก็บอกมาแหละ อี่แม่มีข่าวดีหยังอ่ะ อี่แม่จะบอกหื้อเน่อ อี่แม่ปิดลูกไว้ กั๋วลูกจะบ่เปิงใจ๋ อี่แม่เลยบ่ได้บอก มันเป๋นจาใดกา คือว่าอี่แม่ได้ละอ่อนมนุษย์มานี่คนนึ่ง อี่แม่เปิงใจ๋ว่าจะเอามาเป๋นกู้ จะเอามาเป๋นหลานเขย จะเอามาเป๋นผัวอี่น้อยเกษณา เพราะว่าอี่แม่เปิงใจ๋มัน บ่าเดี่ยวนี้แม่ก็บ่ได้บอกหื้อลูกฮู้ บ่าเดี่ยวนี้แม่บอกหื้อลูกฮู้นะว่าอี่แม่จุมันอยู่นี่ อี่แม่เอามาเมินละ เมินละ อี่แม่ไปหันใส่มัน มันปัดหลงกับแม่มัน ไห้หาแม่มัน อี่แม่ก็เลยป๋อมเคิบเป๋นแม่มัน อี่แม่ก็เลยเคิบเป๋นแม่มัน แล้วก็จุเอามันมาไว้ตี้เมืองเฮา เปื้อจะเอามาเป๋นผัวอี่น้อยเกษณา ถ้าลูกปรารถนาใค่หัน อี่แม่ก็จะเอามา พญานาคราชก็บอกว่า อี่แม่นี่ก็เน็ตแต๊ ไปเคิบไปจุเอาเปิ้นมากวย อี่แม่ลองเอามันมาหื้อ เอามันมาเฝ้าเฮาลอ แม่ลองเอามาหาเฮาลอ เฮาใค่ปะเหมือนกั๋น นางนาคอัยกาก็เลยไปตี้เฮือนมัน ก็เลยไปจุอะเมาะ เออ ว่าละละ บ่าเดี่ยวนี้นะ เจ้าพญาเมืองนาคต้องก๋านปะไอ้หล้าว่ะ ไปตวยแม่ปะว่ะ เปิ้นจะหื้อลูกไปอะหยัง แม่ก็บ่ฮู้นะ เปิ้นว่าขอหื้อไอ้หล้าเข้าไปเฝ้าเปิ้นกำ ไปตวยแม่ปะว่ะ เออ เจ้าสุริยคราชกุมารนี่ก็บ่ฮู้เนาะ ก็กึ๊ดว่าเป๋นแม่แต๊ๆ นะ ก็ไปอะ ศรัทธาญาติโยม ไปตวยนางนาค นางนาคอัยกา ไปเถิงก็เข้าไปถวายบังคม ขอเดชะพระยามิพลเกล้า ข้าพเจ้าจื้อว่าสุริยคราชกุมาร มาจากเมืองมนุษย์ ขอถวายบังคมพระเจ้าข้า อี่หล่อ นางนาคมันสอนหื้ออู้ เออ เจริญพร โอ้ บ่ใจ้ก่ะ พญานาคราชนี่ยุ่ง แต่มันจะเป๋นตุ๊เจ้าลูก เจริญพร เออ ลุกขึ้น ขอบพระทัยพระเจ้าข้า ว่า เอาละ ว่าแต่ เออ ไอ้น้อยเหย อันนี้อี่ลุงขอถามเน่อ ไอ้น้อยลุกตี้ไหนมา เป๋นลูกเต้าเหล่าใผ มาด้วยเหตุอันใด หยังมาพดเมืองนาคของอี่ลุงนี้ พญานาคราชก็ถาม เจ้าสุริยคราชกุมารก็เล่าหื้อฟังตั้งแต่ต้น แล้วก็บอกหื้อกับพญานาคราชว่า แม่ปาหลงมา คนไหนคือแม่เจ้า ด้วยความบ่ฮู้ ความไร้เดียงสา ก็จี้นางนาคราชอัยกา บอกว่า อันเนี้ยพระเจ้าข้า คือแม่สีคำ แม่ของข้าพระองค์ ตี้ปาข้าพระองค์หลงมา อันนี้คือแม่สีคำ พระเจ้าข้า เออ เจ้าหนูเอ๋ย เจ้าหนู โดนเปิ้นหลอก โดนเปิ้นจุ เจ้าก็ยังบ่ฮู้คิงหรือ ใผจุใผพระเจ้าข้า เนี่ย เออ ข้าพระองค์เนี่ยก็โดนจุ ใช่ เจ้าน่ะโดนจุ อันตี้เจ้าเข้าใจ๋ว่าเป๋นแม่ของเจ้านั้นแหละ แท้ที่จริงบ่ใจ้ ตี้แต๊เป๋นแม่ของเฮา จื้อว่าอัยกา แต่เขาเปิงใจ๋เจ้า อยากจะได้เจ้ามาเป๋นหลานเขย ซึ่งเป๋นลูกของเฮา ลูกสาวของเฮาจื้อว่านางเกษณา นางนาคอัยกานี่เป๋นแม่ของเฮา ก็ไปเปิงใจ๋เจ้าว่าอยากจะได้มาเป๋นหลานเขย ก็เลยไปจุเอาเจ้ามานี่แหละ เจ้าหนูเอ๋ย แห เป๋นว่า โอ้ย เนาะ แม่เป๋นนาคยังบ่บอกเฮาแต่ต้น เออ ถ้าบอกก็เจ้าจะไปมาจาใด ก็ต้องจุอย่างอี้แหละ โอย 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 จุกั๋นจุแต๊จุว่าน้อวะ เออ ไหนๆ เจ้าก็มาแล้ว มันก็ปิ๊กบ่ได้แล้ว เจ้าอยู่กับเมืองเฮาเนี่ยเนาะ นี่วะ พญานาคนะ เจ้าอยู่กับเมืองเฮาเนี่ยเนาะ มาเป๋นลูกเขยเฮาเหียเนาะวะ โห อะหยังมาหม้อล้ำเหลือแต๊ เออ แต่ว่าเฮาก็มีเงื่อนไขอยู่อย่างนึ่ง ใผตี้จะมาเป๋นลูกเขยเฮานั้น เฮาจะต้องถามทรัพย์ เฮาจะต้องถามสิ่งตี้เป๋นมงคลเจ็ดอย่าง เออ ถ้าว่าเจ้าตอบเฮาได้ เจ้า เฮาจะเลี้ยงไว้ แล้วเฮาจะหื้อเป๋นลูกเขย แต่ถ้าว่าเจ้าตอบเฮาบ่ได้ เฮาจะฆ่าเจ้าเหีย เจ้าปอจะบอกเฮาได้ก่อว่า รัตนะเจ็ดสิ่ง คือได้แก่อะหยังพ่อง รัตนะเจ็ดสิ่งได้แก่อะหยัง แล้วก็สิ่งตี้มันบ่ดีบ่งามสองสิ่ง ได้แก่อะหยัง อ่ะ ถ้าตอบเฮาได้ เฮาจะเลี้ยงและจะหื้อเป๋นลูกเขย ตอบบ่ได้เฮาจ๋ำเป๋นต้องฆ่าเจ้า ในฐานตี้ว่าเจ้าไร้ปัญญา โปรดศรัทธาญาติโยม ถ้าเป๋นเฮานี่ก็จ๋นแต้มละเนาะ ถ้าเป๋นเฮานี่ก็ถ้าจะจ๋นละ จะเยียะจาใด แต่ว่าเจ้าสุริยคราสกุมารก็เอาละ นะ โอ้ พญานาค เอาเฮามาเป๋นว่าอย่างอี้โลนี่ เออ ถ้าตอบบ่ได้ก็เฮาต๋าย ถ้าตอบได้ก็เฮาอยู่ แต่ว่าด้วยเปิ้นเป๋นคนตี้มีปัญญาดีอะ เจ้าสุริยคราสนี่นะ โดยเปิ้นมีปฏิภาณไหวพริบอันดี เปิ้นก็บอกว่า โอ้ ข้าแต่ป้อพญานาคเป๋นเจ้า ไหว้สาป้อพญานาคเป๋นเจ้า อันก๋านตี้จะหื้อข้าพระองค์แสดงธรรมต่อพระองค์นั้น อันจะหื้อข้าพระองค์นั่งลุ่ม มันบ่สมควร ฉะนั้นขอพระองค์แป๋งบัลลังก์แป๋งแต้นเกี้ยวหื้อ ถ้าว่าข้าพระองค์ได้นั่งแต้นเกี้ยวแล้วจะเตสน์จะเตสนาหื้อฟัง พระเจ้าข้า ว่า โอ้ พญานาคราชก็เลยสั่งหื้อทหารตี้เป๋นนาคนั่นนะ เนรมิต หื้อเนรมิตตั๋วเก่าหื้อเป๋นแต้นเกี้ยว เป๋นแต้นธรรมาสน์ก็โด โด เปิ้นจะเตสน์ เปิ้นจะเตสน์ธรรมนี่นะ นั่งธรรมาสน์ก็เน่อ เปิ้นว่ามันสมศักดิ์ศรีกว่า เพราะว่าธรรมตี้จะเตสน์ ธรรมตี้จะแสดงนั้นมันสูง เออ ธรรมตี้จะแสดงนั้นมันสูง ก็ขอหื้อพระองค์แป๋งราชบัลลังก์ แป๋งแต้นเกี้ยวหื้อข้าพระองค์กำ ก็เลยเนรมิตหื้อทหารผู้นึ่ง เนรมิตตั๋วหื้อเป๋นธรรมาสน์ เออ มันก็จะมีต๋ำนานอันเนี้ยเนาะ มันจะมีต๋ำนานตี้ว่า แต้นเกี้ยวหรือว่าแต้นธรรมาสน์ตี้ตุ๊เจ้าเปิ้นนั่งเตสน์ธรรมนั่นนะ แล้วก็มีหัวนาค เนี่ยตี้เปิ้นแป๋งกับธรรมาสน์เนาะ เออ มันถ้าจะมีอย่างเอี้ย ตั้งแต่ต๋ำนานเก๊าต๋ำนานเหง้า มันถ้าจะมีมาอย่างอี้เนาะ ก็เนรมิตตั๋วเป๋นตั้งเป๋นธรรมาสน์ แล้วก็อาราธนากั๋นเน่อ อาราธนาเจ้าสุริยคราสกุมาร ขึ้นนั่งบนธรรมาสน์ เต้า ศรัทธาญาติโยมเหย เจ้าสุริยคราสกุมารก็ตั้งธรรมก่อนลอ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เห็นลอ เสียงเน็ตนะ ตุ๊เจ้าวัดไหนก็บ่ฮู้เน่อ เสียงเน็ตโธ่ เมื่อได้ตั้งนะโมแล้ว เจ้าสุริยคราสกุมารก็บอกว่า ป้อพญานาคฟังเน่อ จะเล่าหื้อฟังนะ ตี้ป้อพญานาคถามเรื่องรัตนะ หรือว่าทรัพย์เจ็ดสิ่ง ได้แก่อะหยังพ่องอี้นะเนาะ อันนึ่งนั้นนะ เปิ้นเรียกว่าสัทธาทะทรัพย์ สัทธาทะนัง สัทธาทะนัง หมายถึงความเจื้อ ความเจื้อ ความเลื่อมใส ความศรัทธา ตี้มีต่อตุ๊เจ้าก็ดี วัดก็ดี อันเนี้ยคือความหยั่งเจื้อ ขอเป๋นศรัทธาตี้ดี เป๋นศรัทธาตี้เจื้อมั่น เจื้อในสิ่งตี้ควรเจื้อ เจื้อมั่นในสิ่งตี้ควรเจื้อมั่น อันนี้แหละจึงเป๋นรัตนะดวงแรก เรียกว่าสัทธาทะนัง เมื่อจบกำบอกเล่า เหล่าพญานาคตังหลาย ก็ปากั๋นโปรยถวาย โปรยผายข้าวตอกดอกไม้ หื้อกับเจ้าสุริยคาสกุมาร โด ผายข้าวตอกดอกไม้ อันหมู่ตี้มีแก้วแหวนแสนสิ่งในตั๋วของนาคตังหลายนั้นนะ จกปู๋จา จกปู๋จาเจ้าสุริยคาสกุมาร โอ้ อันเนี้ยกะเนาะ ตี้เฮาว่าติดกั๋นเตศน์ ติดกั๋นเตศน์อะเนาะ เปิ้นมาอย่างอี้เนาะ อันรัตนะแก้วประก๋านตี้สองนั้น ก็ได้แก่สีละทะนัง จงฮักษาศีล ศีลเฮานั้น ศีลห้า ศีลแปด ถ้าเป๋นเณรก็ศีล 10 ของตุ๊เจ้าก็ศีล 227 ก็ฮักษาเอาไว้ อย่าหื้อได้เศร้าได้หมอง คนเฮานั้นจะต้องมีศีลไว้กับเนื้อกับตั๋ว ศีลห้าข้อจะบริบูรณ์หรือไม่ ก็ขึ้นอยู่กับเจตนา บ่ได้ห้าข้อก็ขอหื้อเหลือสี่ บ่ได้สี่ก็ขอหื้อเหลือสาม บ่ได้สามก็ขอหื้อเหลือสอง บ่ได้สองก็ขอหื้อเหลือนึ่งข้อ จะถือเอาข้อใดก็ได้ แต่ว่าผู้ใดบ่มีศีลสักข้อนั้น ก็ฮ้องว่าสิ้นสง่าราศีละป้อพญานาคเหย ขอหื้อฮักษาศีลไว้ จะเอาข้อใดข้อนึ่งไว้ก็ได้ โอ้ ป้อพญานาค ผายข้าวตอกดอกไม้ปู๋จาแถม ถวายข้าวตอกดอกไม้ปู๋จาแถม หมู่นั้นก็มีอะหยังตี้เป๋นของนาคก็จกปู๋จา จกปู๋จา หื้อกับเจ้าสุริยคาสกุมารแถม เป๋นปู๋จากั๋นเตศน์อี้เนาะ ประก๋านตี้สามก็คือแก้วรัตนะตี้สามก็คือหิริตานัง หิริทะนัง หื้อมีความละอายแก่ใจ๋ สิ่งใดตี้มันทำตี้มันบ่ดีบ่งาม ฮู้สึกว่า มันบ่เหมาะบ่ควร หื้อมีความละอายต่อบาป ละอายต่อใจ๋เฮาตี้ว่าได้ทำในสิ่งบ่ดีลงไป หื้อมีความฮู้สึกว่าละอาย อันไหนบ่ดีก็เว้าบ่ใค่ไหวลู ปรับเปลี่ยนเอาเป๋นตี้ดีก็แล้วกั๋น อี้นะ แล้วก็โอตตัปปะทะนัง ก็คือความเก๋งกั๋ว จะทำผิดศีลก็เก๋งกั๋ว จะทำอะหยังก็หื้อฮู้ตั๋วว่ามันบ่ดีบ่งาม หื้อมีความละอายแล้วก็เก๋งกั๋วต่อบาปต่อกรรมอันนั้นอันนั้น ประก๋านตี้ห้าก็คือพหุสูตานัง พหุสูตทะนัง หื้อเป๋นผู้ฟังตี้ดี ฟังแล้วเอาไปสอนจิตสอนใจ๋ เอาไปสอนลูกสอนเต้า บ่ใจ้ว่าฟังแล้วเอาไปขว้างไปตูม หรือว่าฟังแล้วบ่เข้าใจ๋ เอาไปปิ้นไปหยังเปิ้น อันนี้ก็บ่ถูกเน่อ หื้อเป๋นพหุสูตทะนัง คือเป๋นพหุสูตรตี้ดี ฟังแล้วเก็บใส่ใจ๋ แล้วไปสอนลูกสอนเต้า สอนคนทั่วไป อันไหนบ่ดี แล้วก็ประก๋านตี้หก จาคะทะนัง หื้อเสียสละเตตาน ข้าวน้ำโภชนะอาหาร หรือว่าแบ่งปั๋นคนอื่นพ่อง เต้าตี้เฮาปอจะจ้วยเขาได้ ปอจะจ้วยได้ ก็ขอหื้อแบ่งปั๋นกั๋นไป มีเต้าใดก็ตานเต้าอั้น บ่มีก็ยกมือ 10 นิ้ว แล้วก็ปัญญาทะนัง ควรมีปัญญาอันรอบรู้ เฉลียวฉลาด กึ๊ดอันไหนหื้อเฉียบแหลมเหมือนดอกเข็ม กึ๊ดอันใดหื้อมีปัญญาฉับไว ปัญญาท่าน อันเนี้ยคือแก้วแล้วก็ทรัพย์เจ็ดประก๋านตี้พระองค์ถามมา พระเจ้าข้า ปูดโถ ศรัทธาญาติโยม หมู่นาค พระผายข้าวตอกดอกไม้ติ๊บนั่นนะ พระผายข้าวตอกดอกไม้ติ๊บตังหลาย แล้วก็ยังบ่เตื้อ โอเกี้ยวแหวนแสนสิ่ง เขาเอาปู๋จา โอ้ พ่องก็เอาต้อตักเน่อ พ่องก็เอาไปต้อตัก เอาต้อตักนี่เขาเอาไปยองตักของเจ้าสุริยคราสกุมารจ๋นเต็มตักปะโตเสี้ยงอะ ทีนี้เขาปู๋จากั๋นว่า โอ้ คุณของต้านนี่มีคุณแต๊ลูอี้นะ ทีนี้ก็ถามในสิ่งบ่งามสองสิ่ง อันตี้มันเป๋นความมืดความมัวสองสิ่ง ได้แก่อะหยัง เจ้าสุริยคราสกุมาร ก็ตอบว่า ข้าแต่พระองค์ผู้เจริญ อันว่าสิ่งตี้บ่งามคืออันแรกคือโกธะ ความโขด ความโขด ความมิ่ง มีตี้ไหนยุ่งหั้น มีข้าวก็บุบข้าว มีของก็บุบของ มีงัวก็บุบงัว มีควายก็บุบควาย มีหอเฮือนก็บุบหอเฮือน คนขี้โขดขี้มิ่ง มันเป๋นสิ่งตี้บ่ดี แล้วแถมอย่างนึ่งโมหะ โมหะก็ความโมโห อันใดบ่ถูกใจ๋ก็ไปละ อันใดบ่ถูกใจ๋ก็ขว้างละ ความโกรธกับความโมโห มีตี้ไหนยุ่งตี้หั้นเน่อ พระเจ้าข้าว่ะ โอ้ พญานาคตบมือกั๋น ตี้ทำเป๋นมีมือลอ เพราะว่าเปิ้นเนรมิตเป๋นคนน่ะ ปากั๋นตบมือชัยโยโห่ฮ้อง ดีดซึงดีดอะหยัง ดีดซึงสีสะล้อ เปื้อปู๋จากุณของเจ้าสุริยคราสกุมาร แล้วก็อภิเษกอดิเรกมงคล ยกเอานางเกษณา หื้อเป๋นกู้ครองของเจ้าสุริยคราสกุมาร แล้วก็ยกบ้านยกเมืองหื้อเจ้าสุริยคราสกุมาร ได้ครองบ้านครองเมืองพญานาคนั้น แห ศรัทธาญาติโยม อันนี้เล่าหื้อศรัทธาญาติโยมไปอี้นะ วันนี้อาตมาภาพจะเล่าไปเรื่อยๆ อะ ชั่วโมงนี้บ่จบจะมัน ต่อชั่วโมงหน้า ไอหน่อยนะ ก็เดี๋ยวขาปิ๊กไปจะไปแวะซื้อยากำก่อน ตี้ร้านยาปู๊น เวียงหนองล่องปู๊น นี่ก็ศรัทธาญาติโยม ทีนี้เปิ้นก็ย้อนมาเถิงนางสีคำนะ เปิ้นตัดมาเถิงนางสีคำ นางสีคำหลังจากตี้ทิพยธรบ่สามารถจะอุ้มนางไว้ได้ เพราะนางฮักษาศีล แล้วก็ด้วยไหมคำตี้นางเอาปันผมไว้ ทำหื้อทิพยธรเนี่ยมันฮ้อน มันฮ้อน มันไหม้ ก็ทำหื้อทิพยธรนี่เกือบต๋าย ต๋ายละ ต๋ายลืม ทิพยธรนี่บ่เอาเบอร์อย่างละ นางผู้นี้นี่เข้าใก้บ่ได้ เป๋นไฟ นางผู้นี้เป๋นไฟก็เลยสวะนางไว้ นางก็เยียะใด ไห้หาเจ้าสุริยคราสกุมาร ไอ้น้อยเหย ไอ้น้อยมีไหน เนาะ บ่าเดี่ยวนี้เฮาอยู่ไหน แม่หลงไปหมดแล้ว ไอ้น้อยอยู่ไหน เซาะหาลูกอยู่ตลอดเวลา เงี่ยงหูฟังฮ้องหา แล้วก็ก้อยเตียวไป เตียวไป นะ นางสีคำนี่นะ โอ้ ก้อยเตียวไป บ่ฮู้แห่งหนต๋ำบลไหนละ เตียวไปเรื่อยๆ แน่ ไห้ตวย ไห้ตวย เป๋นลมตวย ก็เป๋นลมก็ฟื้นคืนมาด้วยตั๋วเก่า มีใผจ้วยลอ จ๋ำเป๋นต้องฟื้นด้วยตั๋วเก่า ถ้าบ่ฟื้นก็ต๋ายอะ ต้องฟื้นด้วยตั๋วเก่า ฟื้นมาก็ฮ้องหาลูกอยู่ตลอดเวลา ว่าลูกอยู่ตี้ไหน อี้นะ ไห้ไปจ๋นไปเถิงฝั่งน้ำว่ะ ศรัทธาญาติโยม ไปเถิงฝั่งน้ำ มาเถิงฝั่งน้ำนั้น ในครั้งนั้นก็มีป้อก๊าสะเปา 500 เฮือสำเภานั่นนะ ป้อก๊าตางเฮือสำเภา คนเมืองเฮาว่าเฮือสะเปา เฮือสะเปาเปิ้นขายของโล ป้อก๊า 500 เป๋นบริวารป้อก๊าเถิง 500 ก่อน มา ล่องเฮือมานะ ล่องเฮือมา เปิ้นมีเพลงเฮือของเปิ้นลอ สมัยก่อนเนาะ เพลงเฮือของเปิ้นมี ห้าห้อย ห้าห้อย เจี๊ยบ เจี๊ยบ นามันมีเต้าอั้นนะกะ เออ นามันได้มีตึกห้าห้อยดาเนาะ ห้าห้อย เจี๊ยบ เจี๊ยบ เนี่ย เขาฮ้องเพลงกั๋นมา ปรากฏว่าเขาก็ไปหันใส่นางสีคำ โอ้ อันนี้ผีกาว่าคนบ่ะ เขาอู้กั๋นนะ เออ ป้อก๊าตึง 500 น่ะ เอ๊ะ นี่ผีกาว่าคน จอดบ่ สะพ่องก็ว่าไปจอดเน่อ ก็เป๋นยักษ์เป๋นมารเอาเฮาไปกิ๋นเยียะใด พ่องก็ว่า เอ๊ะ เฮาก็มีน้ำใจ๋นะ จอดหน่อยบ่ พ่องก็บ่ถ้าจอดนะ ไป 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 บ่ต้องจอด เอ๊ะ จอดหน่อยแน่ จอดถามเหียกำแน่ ป้อก๊าตังหลายก็แตกแขนงกั๋นแหละ แตกแขนงกั๋น พ่องก็ เอ้า จอดก็จอด ถ้าต๋ายก็ต๋ายหมู่เน่อ ไอ้เป๋นเฮา เฮาก็บ่จ้างจะจอดเนาะ เฮาบ่อู้กั๋นดีๆ ว่าเอาไปต๋ายหมู่เน่ออะ ใผก็บ่ใค่เล่นน่ะ อ่ะ จอดก็จอด ตึงละก็ต๋ายตึงก๊วนนะบ่ะ เขาก็ไปหันใส่นางสีคำ โอ้ นางนี่มันหังงามแต๊ ไม่เป๋นยักษ์เป๋นมารคงบ่ใจ้กะหา ก็เลยถาม ถามนางสีคำ นางสีคำก็แกล้งเป๋นใบ้ บ่ปากบ่จ๋า เออ หานี่เอาละบ่เอ่ย ไปปะใส่สาวใบ้บ่เอ่ย ไปปะใส่สาวเป๋นแบ้เป๋นใบ้ เอ้า ถามหยังก็บ่ฮู้เรื่อง เขาก็ปากั๋นถามแถม นางก็แกล้งบ่อู้ ทำเป๋นหูหนวก ทำเป๋นบ่ได้ยิน เออ หานี่ หมายได้จอดโธ่ เออ สาวซ้ำหูหนวกเป๋นใบ้แถม เออ กับโจโละบ่เฮ้ย อ้าว อี่น้อง ว่าดีว่าแต๊นะ ไป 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 เออ อี่น้องจะไปก็ไปตางนี้เน่อ เขาก็จี๊หนตาง ว่าจะหื้อนางสีคำไป นางสีคำก็เตียวขึ้นเฮือเขา โห อี่น้องไปตางปู๊นนะ จะไปขึ้นเฮืออ้ายเขาหยัง นางสีคำก็ขึ้นไปนั่งบนเฮือเปิ้น โห มันอย่างใดเนี่ย ถามก็ว่าบ่ได้ยิน บ่ฮู้ แล้วก็คือเฮาบอกหื้อไปเนี่ยก็นัดโล่นขึ้นเฮือเฮา เอาบ่ะ ขึ้นก็ขึ้น ขึ้นก็ขึ้น เอ๋เหรอ เฮือละก็ปั๋นกั๋นคนคืน คนคืน เอ๋เหรอ เขากึ๊ดกั๋นนะ เอาคนใบ้ก็ใบ้เต๊อะ มันเป๋นสาวงาม จ้ำมันเต๊อะ ตึงละก็ปั๋นกั๋นคนคืน คนคืน หมู่นี้นี่กึ๊ดบ่ซื่อเลยนะแต๊ เออ เอาคนคืน ทีนี้ก็ เขาก็ปรึกษาหารือกั๋นแหละ เมื่อนางสีคำขึ้นเฮือก็ เขาก็ล่องเฮือต่อไปนะ เมื่อล่องเฮือต่อไป คนตังหลายก็อู้กั๋น เอ๊ะ แต่บ่าเดี่ยวนี้นะ นางนี่มันเป๋นใบ้นะ แต่เฮาเอาเป๋นเมียคนละคืน คนละคืนบ่ เออ ก็ได้นะกะ เออ อู้กั๋น ทีนี้ป้อก๊า หัวหน้าป้อก๊านะ หัวหน้าป้อก๊าก็เลยบอกว่า เอาอย่างอี้ ใผจะเอาอี่น้อยนี่นะ ไปนอนตวย อ่ะ ใผมีคำแสนกหาปณะ เอามาหื้อเฮา ใผมีคำแสนกหาปณะ เอามาหื้อเฮา คำว่า 100,000 กหาปณะ ก็เป๋นทองคำน้ำหนัก 400,000 บาทอะ ศรัทธาญาติโยม ปุถุยาวตี้ไหนล้ำเหลือนั้น ทองคำอย่างใดล้ำเหลือน้ำหนัก 400,000 บาท จะไปเอาตี้ไหน แต่เขาบอกว่า มา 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 ใผมีทองคำแสนกหาปณะ เอามาหื้อเฮา แล้วเฮาจะหื้ออีหล้านี้ไปนอน เอาไปเป๋นกู้ เออ สุมาเนาะ นางสีคำเปิ้นฮู้แล้วเนี่ย โอ้ ไอ้หมู่นี่ เปรียบเป๋นกูเป๋นนางเลิงก๋วย เออ เปรียบเป๋นกูเป๋นโสเภณี เอา จะซื้อกูไปแต่ละคืนแต่ละคืน นางสีคำก็ตึงว่าเขานะ ตึงว่าเขา ทีนี้ก็มีป้อก๊าคนนึ่งก็ อ้าว ตกลง แสนก็แสน เนี่ย คือแสนกหาปณะนะ ถ้าเทียบน้ำหนัก ก็คือทองคำน้ำหนัก 400,000 บาท ศรัทธาญาติโยม ป้อก๊าคนนึ่งก็ใจ๋ป้ำละ จ่าย จ่ายเลย เมื่อจ่ายก็จูงแขนนางสีคำเข้าต๊อมเฮือนะ เข้าในห้องเฮือ เปื้อจะเอาไปนอนตวย ปรากฏว่า เอ้า เข้าหานางสีคำบ่ได้ ฮ้อนไหม้ ลวดก๋ายเป๋นแม่ญิงว่ะ เออ ป้อก๊าคนนึ่งนะ ลวดก๋ายเป๋นแม่ญิง บ่จ้างอู้จ้างจ๋ากับใผแล้ว ตั๋วเก่าเป๋นแม่ญิง เออ ทีนี้เปื้อนก็ไปหัน โห เอาแล้ว ไปเจอสิ่งลี้ลับไปละ ไอ้นั้นเป๋นแม่ญิงไปแล้วเบย เอา ใผจะเอาอี่นางนี้แถม ป้อก๊าตี้หัวหน้าป้อก๊านะ มา ใผมีแถม ใผจะเอาแถม 100,000 คนนะ เอา 100,000 มันยังน้อยเหลือทน จะให้สาวสักคน 500,000 เป๋นยังไง อี้หล่อ แถมคนนึ่งมี 500,000 กหาปณะ เอา มา ใจ๋ป้ำเฮานี่แหละ เออ จ่ายไป 500,000 กหาปณะ ญาติโยมว่า 100,000 เท่ากับ 400,000 บาทอะ ดู 500,000 เป๋นเต้าใด ศรัทธาญาติโยมคูณเอาคนเดียวเน่อ ก็เอานางสีคำไป ว่าจะเอาไปนอนตวย ก็กลับก๋ายเป๋นแม่ญิง ป้อจายตี้ซื้อนางสีคำนั่นนะ ก๋ายเป๋นแม่ญิงไปอะ อ้อ จะอู้เจ้าหมู่เดียวก็บ่จ้างอู้ ป้อก๊านั่นก็เอาแถม ใผมีแถม เออ ใผมีคำมาแถม คนนั้นก็คือคนแสน คนแสน แต่ก็กลับก๋ายเป๋นแม่ญิงไปหมด เออ ทีนี้ก็มีป้อจายคนนึ่งบอกว่า โอ้ ท่านหัวหน้า นายหัว นายหัว บ่าเดี่ยวนี้ผมมี 70,000 แสนผมมีบ่ปอ ผมมี 70,000 ขอได้ก่อ ฮะ อัน 70,000 นี่นา มันก็บ่ใค่สมดุลกั๋นเต้าใดเน่อ แต่ว่าถ้าคิงจะเอา ได้อ่ะ จะหื้อ เออ ว่าอั้น แม่ จะหื้อ 70,000 ก็ 70,000 เออ ปรากฏว่าคนตี้ซื้อนางสีคำไปนั่นนะ ศรัทธาญาติโยมเหย เป๋นแม่ญิงไปหมด อ้าว เออ ปะใส่หมู่เดียวกั๋น เออ เออ เฮาหยังเป๋นแม่ญิงไปบ่ตกบ่เสี้ยง ทีนี้หัวหน้าป้อก๊า มันเสี้ยงหมดแล้วเหรอ บ่มีใผ ใผบ่กล้าจะซื้อนางนี่ เขาก๋ายเป๋นแม่ญิงไปหมด อี่หมู่นี่ดัดจริต หาว่าเปิ้นดัดจริต มา บ่มีใผซื้อ หาซื้อคนเดียวหาก็ได้ เอาตังค์มันนั่นนะ ซื้อมันนั่นนะ จ่ายหื้อมันนั่นนะ เออ แล้วอัดยายขนมยาย อัดยายซื้อขนมยาย เออ ก็คือเอาสตางค์ยายนั่นนะ ลักสตางค์ยายนะ ซื้อขนมยายนั่นนะ เออ ละอ่อนแต่ก่อนมันมีหรอก ลักตังค์อุ๊ยมันนั่นนะ อุ๊ยมาขายครัวหรอ ยายมาขายครัว ลักตังค์ยายมันนั่นนะ ซื้อขนมยายมันนั่นนะ ซื้อแล้วเน่อแป๊ก ยายมันไปฮู้หยัง เอาจ่อมหีดปุ้น มันจะหื้อก็มือหยังหื้อนะ เพราะว่าอัดยายเอาซื้อขนมยายอะ อัดเดี๋ยวนี้ก็คือเงินนั่นนะ สตางค์ยายนะ ซื้อขนมยาย เออ อันนี้ก็หื้อซื้อตั๋วเก่าฮะ หื้อซื้อก็ตั๋วเก่าฮะ ไปซื้อก็ตั๋วเก่านะ มีเต้าใด เอา มีเต้าใดซื้อหมด เปื้อใค่ได้นางสีคำคนเดียว แต่ก็ปรากฏว่า ศรัทธาญาติโยมเหย เป๋นแม่ญิง หัวหน้าก๋ายเป๋นแม่ญิง โอ้ ต๋ายละ ตึง 500 เป๋นแม่ญิงไปหมด ต๋า หวิดๆ วอดๆ กั๋นแล้ว เขาเป๋นแม่ญิง เยียะใดจะใค่หื้อร่างก๋ายปิ๊กคืนอย่างเก่า เยียะใดดี ในตี้สุดป้อก๊าน่ะมันก็ฮู้แล้วเหรอ นางผู้นี้มีบุญบ่าเฮ้ย เฮาควรเอาข้าวตอกดอกไม้ขอสุมาเปิ้นเหีย ขอสุมาเปิ้นเหียเต๊อะ แล้วก็เขาก็ปากั๋นหาข้าวตอกดอกไม้นะ เขาบนเฮือเขามีเหรอ เอาแก้บนกาแก้หยังกั๋นเนาะ ข้าวตอกดอกไม้ ข้าวมิ้นส้มป่อย ขอสุมานางสีคำ ว่าขอพระแม่เจ้า เอ้ยเหรอ กำนี้มันกั๋วต๋ายแล้วเหรอ พระแม่เจ้าเหย โปรดเอ็นดูข้าเขาพ่องเต๊อะ บ่าเดี่ยวนี้ข้าเขาเป๋นแม่ญิงไปหมด ข้าเจ้าเขานี่นะ ขอคืนร่างเป๋นอย่างเก่า ขอพระแม่เจ้ายกโต้ษยกต๋าหื้อเน่อ ว่ะ นางสีคำก็บ่ปากนะ แต่กึ๊ดใจ๋ว่าขอหื้อ เอา เฮายกโต้ษยกต๋าหื้อเจ้ากู้คนเนี่ย ก็กลับก๋ายเป๋นป้อจายหมด กลับก๋ายเป๋นป้อจาย กำนั้นเขาก็ปากั๋นอุปถัมภ์อุปถากนางสีคำ โดยก๋านหื้อข้าวน้ำโภชนะอาหาร ผ้านุ่งครัวใบ เขาฮ้องเป๋นพระแม่เจ้า พระแม่เจ้าอยู่ตลอดเวลา จ๋นมาเถิงเมืองนันทกิติ มาเถิงเมืองนันทกิติ เมืองนันทกิตินั้นน่ะเป๋นเมืองขึ้นของพระเจ้าสุวรรณเนตร ป้อของนางสีคำ เมืองนันทกิติเนี่ยเป๋นเมืองขึ้น ซึ่งพระเจ้านันทกิติราช จะต้องส่งส่วยหื้อกับพระเจ้าสุวรรณเนตรเป๋นประจ๋ำ ทีนี้ก็ พระเจ้านันทกิติราช มีมเหสี 12 คน โอ้ นาง 12 เนาะ นาง 12 เปิ้นเล่นลิเก นาง 12 มีกี่คน สี่คน แล้วหามแปดมีไหน มันขึ้นเวทีบ่ได้ เพราะเวทีมันน้อย นาง 12 มีสี่คน อย่าไปฝอยนักอะอาจ๋ารย์ โอ้ ก็มันก็ต้องอู้กั๋นหน่อยเนาะ มันบ่อู้กั๋นมันก็บ่แล้วแน่ มันบ่ได้อู้กั๋นมันก็บ่แล้วแน่ มันได้อู้กั๋นหน่อยมันก็แล้ว ทีนี้ก็ปรากฏว่าเฮือสำเปานั้นน่ะ ก็ล่องไปเถิงเมืองนันทกิติ แล้วก็ไปจอดอยู่ตี้ต้าน้ำ ไปจอดตี้ต้าน้ำ โอ้ ศรัทธาญาติโยม คนตังหลายก็ปากั๋นมายื้อมาผ่อ ก็ไปหันใส่นางสีคำ เขาก็ปากั๋นสะพ่องก็ผ่อต๋าเล่อค้างยืนอยู่เจื้อเค่อ ไปตางใดก็บ่ได้ เข้าไปหานางสีคำแล้วเปิงอกเปิงใจ๋ พ่องก็ว่า ลูกใผเมียใผนี่ ถามลูกใผเมียใผ ถามป้อก๊าคนใดก็ว่าบ่ใจ้ บ่ใจ้ลูกใจ้เมียเฮา ก็หยังมางามแต๊งามว่าลูกตี้ไหนมา เฮาเก็บได้มา เฮาเก็บมา มันอยู่ต้าน้ำเฮาเก็บมา ถามก็บ่ปาก มันเป๋นแบ้เป๋นใบ้ เขาตึงบ่เจื้อ เขาตึงบ่เจื้อ เขาว่ามันเป๋นแบ้เป๋นใบ้ได้จาใด มันมาเป๋นแบ้เป๋นใบ้กะ มันเป๋นแบ้เป๋นใบ้แต๊นะ เฮาเก็บมานี่ แล้วจะเอาไปไหนก็ว่านะ จะป่อยลงน้ำกั๋นอย่างใดบ่ฮู้เตื้อ เขาก็อู้กั๋น คนตังหลายก็ปากั๋นเข้ามาผ่อนางสีคำ โอ้ โดยเฉพาะหมู่ป้อจายเนาะ หมู่เจ้าชู้ เจ้าชู้นี่นะ หลอกลิ้นจะแล็บ จะแล็บ เออ หลอกลิ้นจะและ จะและ โอ้ งามแต๊ ขอมได้ว่า โอ้ คนนะบ่ใจ้ผักกาด อย่ามาขอกั๋นได้ง่ายๆ ได้อย่าได้ บ่หื้อ ก็มันเป๋นแบ้เป๋นใบ้ มันเป๋นแบ้เป๋นใบ้ก็จริงอยู่ แต่มันก็คนนะ ไม่ใส่เมียว เออ คนนะ ไม่ใส่เมียว เออ เนี่ยใด ก็อู้กั๋นผ่อกั๋นไปผ่อกั๋นมา อย่างตี้ว่าอาตมาว่าไปตะเกียะ ทีนี้ก็กำเล่านั้นน่ะ ก็ไปเถิงพระเจ้านันทกิติราช พระเจ้านันทกิติราชก็ โอ้ เขาว่ามีสาวมีตี้ต้าน้ำหั้นกา ใค่หัน ไปเสนาอามาตย์ปาเฮาไปกำ ปาไป ศรัทธาญาติโยม ปาพญานันทกิติราชไป เมื่อพญานันทกิติราชไปหันเข้าใส่ โอ้โห ถูกใจ๋ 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 เออ ถูกใจ๋ ถูกใจ๋ เกิดบันดาลความฮักขึ้นมาเหรอ โอ้ วันพูกก่อเน่อ นายสะเปาตังหลายก็บอกว่ามันเป๋นใบ้นะพระเจ้าข้า ใบ้เฮาก็จะเอาอะ แบ้เฮาก็จะเอาอะ เฮาตี้จะเอาหมดอะ มันงาม เฮาเอาไปอยู่กับเฮาเมินนานมันก็หายเป๋นใบ้อะ อี้เหรอ โอ้ นางผู้นี้มีบุญนะ ข้าเจ้าเขานี่เกือบบ่รอดนะ เออ เรื่องของสูเขา เรื่องสูเขา เรื่องของสูเขา อันนี้มันส่วนของเฮา เฮาจะเอาไปอยู่กับเฮา เฮาจะเอาไปอยู่ อย่าได้เฮาก็อย่าเอาอะ จะเอาติ๊กๆ อะ มาเถิงต๋อนนี้ เดี๋ยวเฮายั้งซื่อนี้ก่อนเนาะ เพราะว่าเวลาช่วงแรกอาตมามันจะหมดละ อย่าเพิ่งหมุนขึ้นหนีไปไหน กำเดียวปะกั๋นใหม่ในช่วงที่สอง อาตมาภาพพักปะเหลียว พักปะเหลียว กะเหลียวก้อยปะกั๋น จะไปฟั่งไปไหนเต๊อะเน่อ รออาตมากำเดียวเน่อ เดี๋ยวมาเล่าต่อเนาะ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน กลับชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้นช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่นปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจหมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย มาเถิงช่วงตี้สี่ ช่วงตี้สอง โอ้ย วันนี้ยุ่ง ช่วงตี้สองของรายก๋านสารธรรมยามแลง ช่วงธรรมะเปื้อชุมชน ช่วงตี้สอง บ่าย 4 โมงเป๋นต้นไปเนาะ อู้ไปก็ก้องไปติ๊กๆ ศรัทธาญาติโยมเอ้ย สังขาระต่างๆ มันบ่ใค่แน่นอนไปอะละเนาะ พักฉันน้ำฉันท่าไปวันนี้ก็ยังว่านั้นเน่อ มันบ่ปอใค่สำเริงสำราญใจ๋สักเต้าใดวันนี้ แต่ก็มา เปื้อบ่หื้องานมันขาด จะเป๋นอย่างใดก็ต้องมา มาดำเนินรายก๋าน หื้อกับศรัทธาญาติโยมได้ฟังกั๋น เมื่อมาปะกั๋นแล้วก็มาเล่าธรรมต่อหื้อเลยเนาะ บ่หื้อมันขาดต๋อนเสียเวล่ำเวลาแต๊ ศรัทธาญาติโยมเปิ้นก็ถ้าจะฟังอยู่ละ ตะกี้อาตมาภาพว่า พระเจ้าหรือว่าพญานันทกิติราช โอ้ ไปหันใส่นางสีคำเปิงอกเปิงใจ๋ วันพูกจะมาฮับเอา เอเหรอ ใผจะว่าอย่างใดก็จ้างเต๊อะ หมู่ป้อก๊าหมู่นั้นก็บอกมันเป๋นแบ้นะ มันเป๋นแบ้เป๋นใบ้จ้างมัน ใบ้จ้างมันไปอยู่กับเฮาเหมือนมันก็ปากละ นี่เนาะ ใบ้เฮาก็จะเอา อย่างใดเฮาก็จะเอา วันพูกเฮาจะมาเอา สูเขาไปฟั่งปิ๊กไปไหนเต๊อะเน่อ ตะกี้อาตมาเล่ามาเถิงนี่นะ เจ้าพญานันทกิติราช ก็ยกโยธาปิ๊กเข้าบ้านเข้าเมืองไป เมื่อปิ๊กเข้าบ้านเข้าเมืองก็ไปบอกกับนาง บอกกับมเหสี ไปบอกกับเมีย 12 คนนั่นนะ สูเขาตังหลาย ข้ามีราชโองก๋าน วันพูกข้าจะเอาคนใหม่ ข้าปะแล้ว น้องมากับคำว่าใช่ เห็นเหรอ น้องมากับคำว่าใช่ วันพูกนี้ข้าปะคนตี้ถูกใจ๋แล้ว จะเอามาเป๋นมเหสีใหญ่ หื้อสูงกว่าสูเขา สูเขานี่มันบ่ได้ความ แค่ลูกจาวบ้านธรรมดาธรรมดา วันพูกนี้เกียมฮับแม่ใหม่ ซึ่งข้าจะยกหื้อเป๋นมเหสีหลัก เป๋นมเหสีหลวง สูเขานี่รองๆ ตังนั้นว่ะ นางตึง 12 คนก็ โอ้โห อึ้งเลยเนาะ อึ้งว่า โอ้ เสด็จปี้ กู้เตื้อบ่เกยอู้อย่างอี้ วันนี้หยังเสด็จปี้มาอู้อย่างอี้ ก็เลยปากั๋นไหว้ เสด็จปี้เพคะ เยียะหยัง หม่อมฉันเขาทำผิดอะหยังเพคะ แต่ก่อนเนี่ย เสด็จปี้บ่เกยว่าหื้อหม่อมฉันเขาอย่างอี้ แต่บ่าเดี่ยวนี้เยียะหยังเสด็จปี้ พอไปหันใส่คนใหม่ก็ติดใจ๋ แล้วก็จะไล่คนเก่าหรือเพคะ ไล่ บ่ได้ไล่ แต่ว่าเฮาจะเอาเขามาเป๋นใหญ่กว่าเจ้า เจ้าเขาต้องเป๋นรอง เสด็จปี้เพคะ คนใหม่เฮาจะฮู้ได้อย่างใดว่า คนใหม่มีน้ำใจ๋จาใด เสด็จปี้แค่หันแค่เผินๆ แต่หม่อมฉันเขาน่ะ อยู่กับเสด็จปี้มาเมินแล้ว เสด็จปี้จะละจะขว้างทีเดียวเหรอเพคะ ละก่ะ สูเขานี่บ่งาม แน่ สูเขานี่บ่งาม เอาสูมาเลี้ยงก็นับบุญนะ บ่ฆ่าสูขว้างก็นับว่าบุญแล้ว เออ บ่ถ้าปาก วันพูกจะเอานางใหม่มาเป๋นมเหสีใหญ่ จะเอามาเป๋นเมียหลวง สูเขาก็ตกเป๋นเมียน้อยไปเลย เปิงใจ๋ก็อยู่ บ่เปิงใจ๋ก็ไป อีโล โห เสด็จปี้เพคะ ขอเสด็จปี้พึงพิจารณาก่อนเต๊อะเพคะ กึ๊ดฮอดเมื่อก่อนเนี่ย หม่อมฉันเขาอยู่แต่บ้านแต่เมืองหม่อมฉัน เจ้าปี้ใจ๊เสนาอามาตย์ไปฮับหม่อมฉันว่าจะเอามาเป๋นมเหสีใหญ่ พอบ่าเดี่ยวนี้พอได้คนใหม่มายังบ่ฮู้จักหน้าผากแดนต๋าเตื้อ จะเอามาเป๋นมเหสีใหญ่ ขอเสด็จปี้จะไปกึ๊ดเต๊อะ ขอจะไปเยียะอย่างอั้นเต๊อะ ขอหื้อมีฮักแค่หม่อมฉัน 12 คนก็แล้วกั๋นเต๊อะเพคะ เออ นาง 12 นะก็อ้อนวอน แต่ว่าพระเจ้านันทกิติราชบ่ฟัง เออ สูเขาบ่ต้องมาปาก อย่างใดอย่างใดอะ เฮาตึงจะเอาคนใหม่เนี่ยมาเป๋นมเหสี มาเป๋นมเหสีเก๊า สูเขาเนี่ยมันบ่ใจ้งาม เออ งามก็บ่งาม เป๋นลูกจาวไฮ่จาวนา ต่อว่าต่างๆ นานา ว่าหื้อนางต่างๆ นานา แม้นนางตังหลายจะอ้อนวอนขออย่างใดก็จ้าง เออ สูเขาบ่ถ้าปาก สุมาญาติโยมเน่อ เรื่องของเทวดา หมาไม่เกี่ยว ผ่อลอ แต่ก่อนนี่อยู่กั๋นแม่มัน แม่มัน ศรัทธาญาติโยม แต่ก่อนนี่อยู่ตวยกั๋นแม่มัน แม่มัน บ่าพอว่าจะได้เมียใหม่มา เดือดหาว่าเมียเก่าเป๋นหมา เรื่องของเตวดาหมาบ่เกี่ยว ศรัทธาญาติโยมมันใจ๊ได้ก่อ บ่าเดี่ยวนี้ความเนี่ย ตัณหา กิเลสมาครอบงำจิตครอบงำใจ๋ของพระเจ้านันทกิติราช ต่อว่านางมเหสีต่างๆ นานา มาเถิงตั๊นนี้ศรัทธาญาติโยม ธรรมมันก็มาจบซื่อนี่ปอดี โอ้ ธรรมมันมาจบซื่อนี่ปอดี อ่ะ ส่วนว่าเรื่องต่อไปนั้น พระเจ้านันทกิติราชจะได้นางสีคำสมใจ๋ หรือว่ายังจะฮักนาง 12 อยู่ หรือว่านาง 12 นั้นจะเป๋นอย่างใด ก็ก้อยอดถ้าดาฟังในอังคารหน้าเน่อ เนาะ ในอังคารหน้าเฮาก้อยฟังกั๋นต่อว่า เออ จะเป๋นอย่างใดจ๊ะอี้นะ อ่ะ วันนี้ก็อนุโมทนากับเจ้าภาพ ตี้เป๋นเจ้าภาพก๋านเตสน์กู้กู้กู้คนเน่อ ในจ๋ำนวนนั้นกับป้อสมศักดิ์แม่ศรีเพญเนาะ ป้อเจิญแม่จันนวล แม่คำปันจอมทัน นี่ก็หลายๆ ต้านตี้เป๋นเจ้าภาพตวย อาตมาภาพก็ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงฮักษาศรัทธาญาติโยมอันเป๋นตี้ฮักเคารพนับถือของอาตมาภาพกู้คน ได้อยู่ดีมีสุข อย่าได้เจ็บได้เป๋นอันใดเน่อ เคราะห์จงโยก โศกจงคลาย ทุกข์จงหาย กลายเป๋นดีเนาะ ศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋น ศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตสน์ บ่ว่าจะเป๋นฝาง ลำปาง เจียงฮาย ทุกตี้ตี้ฮ่วมปู๋จากั๋นเตสน์กับอาตมามา ก็ขอหื้อต้านตังหลายตี้เปิ้นได้เปิดวิทยุฮับฟังวันนี้มีความสุขความเจริญเหมือนกั๋น อย่างตี้อาตมาว่าไปเนี่ยเน่อ นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องสุริยคราสกุมารผูกตี้สาม ก็บังคมสมเร็จเสด็จ สาธุ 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 ธรรมผูกตี้สามก็จบลงไปเน่อ มันบ่นักบ่น้อย ศรัทธาญาติโยม เฮาจะเล่าไป มันก็แหมน้อยอะ ต่อไปแหมน้อย เฮาก็มาฟังผูกสี่แถม ผูกสี่ก็ม่วนไปติ๊กๆ อะ ศรัทธาญาติโยม แต่ถ้าอาตมาภาพไปเล่าตี้ 104 เนี่ย อาตมาภาพจะต้องแบ่งเกิ่ง เพราะว่าเวลามันก็ ถ้าเฮาไปเล่าตี้ 104 เล่ารายก๋านธรรมะคลายเครียด เฮาเอาไปเล่ายาวก็มันจะกิ๋นเวลาไปนัก เฮาก็แบ่งเกิ่ง แบ่งเกิ่ง แบ่งเกิ่ง บ่าเดี่ยวนี้ผูกตี้สองจบไปละ สำหรับตี้ 104 ภาคก๋างคืน วันเสาร์วันอาทิตย์ วันอาทิตย์ก็ไม่จะจัดจะดีอะ ฝนตกฟ้าฮ้องเหีย ตี้บ้านอาตมา ก็เลยต้องลง ขอพักก่อน เพราะว่าฟ้าบ่าเดี่ยวมันน่ากลัว มันฮ้องพลังเงียบแต๊อะ ขะลึ่งขะลึ่งนะ เกิดเฮาจัดไปจัดมา มันเพี้ยขึ้นมาก็ยุ่งแหละ มันจั้งหลอนเพี้ยขึ้นมาก็ เฮาใจ๊โทรศัพท์เนาะ ก็พ่าน ก็ต้องขอลงก่อน สุมาอภัยกับศรัทธาญาติโยมเน่อ ยายพร แม่พร แม่บุญ อ้ายพงษ์ อ้ายเอก ศรัทธาญาติโยมตี้เปิ้นถ้าฟังนิทาน แม่สมศรี ลุ่มวัด ถ้าฟังนิทานธรรม ไว้วันเสาร์ก่อนเน่อ แม่สมศรีเน่อ แม่สมศรี ลุ่มวัด แล้วก็ทุกท่านเน่อ เอาไว้วันเสาร์ก่อน ก้อยเล่าหื้อฟังหาใหม่ วันอาทิตย์วันนั้นจะเล่าผูกสามนั้นนะ ฟ้าฮ้องขะลึ่งขะลึ่ง ก็เลยต้องขะใจ๋ปิดเหียก่อน กั๋ว อาตมาภาพว่าซื่อๆ นะ ถ้าไปฟ้าฮ้องฟ้าคางนี่นะ ถ้าถึงแม้ว่ามาจัดวิทยุก็จ้างเต๊อะ ถ้ามาจัดรายก๋านในห้องส่งก็จ้าง อาตมาตึงบ่เอาลูก มันพ่าน เวลามันเพี้ยมากำก็บ่ใจ้ว่าจะเสี้ยงน้อยๆ มันไปเป๋นแสนปะ แต่ถ้าเฮาจัดรายก๋านของเฮา เฮาจัดตางโทรศัพท์ก็มันเพี้ยมาก็อันตราย มันอย่างใดก็บ่ดีเนาะ อย่างนั้นก็สุมาอภัยกับ 104 วันนั้นตวยเน่อ คืนวันอาทิตย์เนาะ เอาฮับปอนก่อนเน่อ ฮับปอนเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ทีนี้ก็มาปะกั๋น มาเล่าธรรมเล่าหยังหื้อกั๋นฟังก็สำเร็จแล้วเน่อ ศรัทธาญาติโยม ใผตี้จะฮ่วมบุญกับอาตมาภาพ คือตี้วัดอาตมาภาพก็ได้สร้างศาลาประดิษฐาน องค์พระพุทธชินราชเนาะ บ่าเดี่ยวนี้ก็ยังบ่แล้วเตื้อ ก็ยังขาดปัจจัยแถมนักอยู่ ขาดปัจจัยแถมนักอยู่ บ่าเดี่ยวนี้ก็ยังแหมหลายบาทอยู่ ถ้าศรัทธาญาติโยมมีใจ๋อยากจะฮ่วม อันนี้ก็ต๋ามเจตนาของญาติโยม อาตมาบ่ได้บังคับบักแบนเน่อ ต๋ามเจตนาของศรัทธาญาติโยม ถ้าอยากจะฮ่วมกับอาตมาภาพก็แจ้งความประสงค์ได้เน่อ แต่ขอหื้อเป๋นหลังไมค์เนาะ อาตมาภาพบ่ฮับหน้าไมค์เน่อ ถ้าหน้าไมค์มันกิ๋นเวลา หน้าไมค์มันกิ๋นเวลาของเปิ้นไป แล้วก็แหมอย่างนึ่ง มันยากลำบาก บ่มีใผโจทย์หื้อ ฉะนั้นจะได้แจ้งหลังไมค์กั๋นแล้วกั๋นว่า ใผอยากจะฮ่วม เปื้อว่าศาลาหลังนี้จะได้สำเร็จบัวระมวลปริปุณณัง เมื่อศาลาสำเร็จแล้ว ก็เป๋นบุญของศรัทธาญาติโยมอะ พระเจ้าได้อยู่ฮ่มละ พระเจ้าองศารูปพระเจ้าได้อยู่ฮ่ม ฉะนั้นใผจะฮ่วมก็ 089 214 0135 089 214 0135 หรือว่า 083 761 1775 อ่ะ อันนี้ก็ โยมแม่กันดา ศรีเนตร ฮ่วมมา 2,000 บาท อ้ายเอกพะเยา ฮ่วมมา ทำบุญมา แล้วก็ยังมีแม่บัวไหล นินวาด แม่บัวไหล นินวาด เปิ้นก็ว่าเอาต๋ามใจ๋ลูกเณรเน่อ หื้อลูกเณรไว้ใจ๊ส่วนตั๋ว อาตมาภาพก็ยู้เข้าศาลาหั้นเน่อ แม่บัวไหลเน่อ อาตมาภาพก็จะเอาเข้าศาลาหั้นนะ เฮาได้ก็เอาเป๋นศาลาเข้าศาลาหั้นนะ ก็ได้บุญเหมือนกั๋น แม่บัวไหลก็ได้บุญแถมต่อนึ่ง แม่บัวไหล นินวาด อำเภอสันทราย จังหวัดเจียงใหม่ อาตมาภาพ เปิ้นว่าหื้อจะเอาใจ๊ส่วนตั๋วเน่อ แต่อาตมาภาพก็ยู้เข้าศาลา อาตมาก็จะนำไปฮ่วมในงานกฐิน ปี๋นี้ตี้วัดอาตมาภาพก็มีกฐิน กฐินนี่ก็วันตี้ 26 พฤศจิกายน ก่อนวันเดือนยี่เป็งวันนึ่ง ใผจะมาฮ่วมก็อนุโมทนาบุญ น้อมเจิญเจริญปอนเน่อ ปี๋นี้นะ ถ้าใผได้มาเนาะ ใผได้มาฮ่วม อาตมาก็ใค่มาฮ่วม มากิ๋นมาตานตวยกั๋น ก็วันตี้ 26 เน่อ วันห่อวันดานั่นนะ วันห่อวันดาเดือนยี่เป็งนั่นนะ ศรัทธาญาติโยม วันห่อวันดาเดือนยี่เป็งนะ เป๋นวันทอดกฐินของวัดอาตมาภาพ ปี๋นี้นะ ตี้ปัจจัยตี้ศรัทธาญาติโยมฮอมมา ฮอมมา อาตมาก็จะเอาปักต้นกฐิน เป๋นกฐินฮ่วม ปี๋นี้ก็ได้ฮับเกียรติจากป้อศรีมูล แม่ฉลวย เชื้อเตชะ ป้ออุ๊ยยูน สุวรรณล่า ป้อเสน่ห์ แม่ปทุมทิพย์ สุวรรณล่า ฮ่วมกั๋นเป๋นเก๊าเป๋นกัณฑ์ เป๋นเจ้าภาพกฐินในปี๋นี้ แล้วก็มีสมทบแถมหลายๆ ตี้หลายๆ ตางเนาะ อันนี้อาตมาภาพก็เกริ่นมาว่าใผจะมาฮ่วมกิ๋นฮ่วมตานในปี๋นี้ 26 พฤศจิกายน น้อมเจิญเจริญปอนเน่อ อันนี้ก็แจ้งกับศรัทธาญาติโยมเนาะ เตื้อเปิ้นใค่ทำบุญ ลูกเณรมีหยังป้อมบอกพ่อง เยียะ ก็บอกแล้วนะ บอกแล้วนะ อาตมาบ่ใค่บอกหื้อใผ ศรัทธาญาติโยมมันเก๋งอกเก๋งใจ๋ ศรัทธาญาติโยมมันบุญ ก๋านทำบุญมันนักล้ำไป ทำบุญนักล้ำไป บึดก็งานนั่น บึดก็งานนี่ บึดก็งานปู๊น บึดก็งานเพ อาตมาก็เลยเก๋งอกเก๋งใจ๋ บ่อยากจะอู้ คันบ่อู้ไป ศรัทธาญาติโยมก็ว่า มีหยังย่อมบอก ก็ใค่ทำบุญพ่องก็ฮู้ เยียะ คันบอกไป บางพ่องเปิ้นก็เปิงใจ๋ บางพ่องเปิ้นก็บ่เปิงใจ๋ เอ้ย อาตมาคนคนเดียวนี่จะตวยใจ๋คนตึงหมู่ อาตมาก็บ่จ้างเยียะดา เนาะ บึดก็เปิงใจ๋ เปิ้นเถิงว่าละ จับใจ๋งูก็บ่จูใจ๋เขียด เยียะ จับใจ๋เปียดก็บ่ถูกใจ๋ไม้ก๋าน จับใจ๋หลาน ซ้ำบ่จับใจ๋ลูก มันตึงมีหั้นหมด เฮ้อ เออ ว่ะ ถอนใจ๋ไปตวยนะ ถอนใจ๋ไปตวยโล มันแจ้งอู้ใหญ่หรอ ก็เนี่ยเนาะ อันนี้ก็ต๋ามเจตนาศรัทธาญาติโยมนะ ก๋านงานต่างๆ ก็มี ถ้าในช่วงเข้าพรรษา ช่วงก๋างพรรษามา ช่วงเข้าของกันยามา ก็จะเป๋นงานต่างๆ กั๋นแล้วเน่อ งานในช่วงของพรรษา ก่อนกฐิน ก่อนกฐินก็จะมีสลากต้นเงินตานสัง สลากต้นเงินตานสัง ตานข้าวล้นบาตร อย่างต่างๆ แต่ละวัดแต่ละวา ในช่วงของเดือน 12 เดือน 12 นั้นน่ะ เปิ้นก็เจื้อกั๋นว่าเดือน 12 มาเนี่ย เปิ้นจะป่อยเปรตป่อยผี เปิ้นจะป่อยหื้อมาเซาะหาญาติปี้น้อง เปิ้นว่าอี้นะ เปิ้นจะเซาะหาญาติปี้น้องต่างๆ ผัวก็จะเซาะหาเมีย เมียก็จะเซาะหาผัว ลูกก็จะเซาะหาป้อหาแม่ วิญญาณป้อแม่ก็จะเซาะหาลูก อุ๊ยก็เซาะหาหลาน หลานก็เซาะหาอุ๊ย ต่างจะละเวเหหนเซาะหากั๋น แม่อี่น้อย แม่อี่น้อยเฮ้ย มีผัวใหม่ลืมข้าละก้า ตานหื้อข้าพ่องก้าหา เยียะ ป้ออี่น้อยไปมีเมียใหม่ แล้วว่าลืมข้าแต๊ บ่กิ๋นบ่ตานหื้อข้าก้าหา อี้นะ จะละเวเหหนหากั๋น ในจ๋ำนวนผีเหล่านั้นน่ะ อาจจะเป๋นญาติของเฮาก็ได้ เฮาบ่อาจจะฮู้ได้ว่าเปิ้นต๋ายแล้ว สะพ่องก็ว่าเปิ้นต๋ายไปเจ้นใดเจ้นเบา ก็เปิ้นก็ปอเกิดปองอก เฮาก็บ่อาจจะฮับฮู้ได้ เพราะว่าเฮาก็ปุถุชนเหมือนกั๋นหมด ผีเหล่านั้นอาจจะเป๋นญาติของเฮาก็ได้ ฉะนั้นเปิ้นก็จึงมีก๋านตาน ตานธรรมพ่อง ตานธรรม ตานสลาก ในช่วงเดือน 12 เนี่ย ตลอดทั้งเดือนนี่นะ เดือน 12 ออกมา เปิ้นก็จะมีก๋านตานน้ำตานธรรมกั๋น ตานน้ำตานธรรมกั๋น ตานสลากฮากไม้ ตานสัง ตานต้นเงิน ปอยข้าวสังก้าหยังก้า เปิ้นก็จะตานกั๋นในเดือน 12 เฮาทำเป๋นประจ๋ำกู้ปี๋ อย่างตี้เปิ้นว่าน่ะ มานั่งถ้ากอกงอก ลูกเฮามีไหนหา ผ่อลอ แม่เกี้ยวก็หาบเปียดไปละ แม่คำก็หาบเปียดไปละ อุ๊ยดำก็หาบก๋วยไป อุ๊ยแดงก็หาบก๋วยไป เปิ้นได้ของกิ๋นของตาน โอ้ ลูกเฮามีไหนหา ถ้ากอกงอก เฮากึ๊ดก็น่าเอ็นดูนะ ศรัทธาญาติโยมเนาะ เฮากึ๊ดไปกึ๊ดไปก็น่าเอ็นดู ตี้ว่าเปิ้นบ่ได้ฮับของกิ๋นของตานน่ะ พ่องก็ใจ๋ไม้ไส้ระกำนะ พ่องก็บ่กึ๊ดหาตานหาป้อหาแม่ก็มีนะ สะพ่องก็ตึงเกินไปหน่อย โอ้ กิ๋นใหญ่ตานหลวง บ่ฮู้จักจะตาน บ่ฮู้จัก แม้แต่ว่าจะหื้อตานแก่ป้อแก่แม่ตี้ล่วงลับดับขันธ์ไป พ่องตานอย่างล้ำเหลือน่ะ เอ็นดูตี้เขาจะมาเฝ้า มาเฝ้าอยู่หั้นน่ะ เมื่อใดไอ้น้อยจะตานหา เมื่อใดอี่น้อยจะตานหา ป้อมันเหย ตานหื้อข้าพ่องเต๊อะ แม่มันเหย ตานหื้อข้าพ่องเต๊อะ อี้น่ะเนาะ มันจะหื้อตุ๊กขเวทนากั๋นเศร้านะ อาตมาว่านะเนาะ เฮาจินตนาก๋ารเอานะ ถ้าเฮาจินตนาก๋ารเฮา มันจะน่าจะเป๋นอย่างอั้นนะเนาะ เอ้ย เขามีไหนหา ตานหื้อแม่พ่องเต๊อะ ตานหื้อป้อพ่องเต๊อะ อี้น่ะเนาะ โอ้ น่าสังเวชนะ พอเถิงเวลานั้นน่ะ พอเถิงเวลาตี้เปิ้นก๋ำหนดไว้ก็คือเดือน 12 ดับนั่นน่ะ ยมบาลจะมาละ ไหน ใผได้บุญนัก จดเอาจื้อไว้ ใผมีบุญนัก อ้าว หมอนี้ลูกหลานตานนัก ของกิ๋นล้นละบ่ เอาไปขึ้นสวรรค์ บุญลูกหลานได้ตานหื้อ ผู้ใดบ่มีญาติ ญาติบ่ยอมตานหื้อ กลับไปตี้เก่า เออ เอาโซ่มากองแข้งลากไป ศรัทธาญาติโยม เอาโซ่มากองแข้ง โซ่นั้นประกอบด้วยโซ่ไฟนะ เออ โซ่ธรรมดาก็ยังว่านะ เอาโซ่ไฟมาล่ามแข้ง เป๋นไฟลุก เป๋นเปียวจะโล่จะโล่ เออ ลากลงไปในมรณกอเวจี ลากไป ปี๋นี้มึงบ่ได้ ปี๋นี้มึงบ่ได้ของกิ๋นของตาน ลูกมึงบ่ตาน ปี๋หน้าก้อยว่ากั๋นใหม่ ถ้าปี๋หน้าเขาบ่ตานลอ ปี๋หน้าเขาบ่ตาน มึงก็ปิ๊กมาตี้นี่อย่างเก่า ยมบาลขู่อย่างอี้ ก็ทำหื้อเหล่าผีเหล่านั้นน่ะ ปากั๋นไห้ ปากั๋นหอนวอนตุ๊ก คนเฮานี่ยามหิวมา มันก็ย่อมแจ้ง คนใดบ่กิ๋นบ่ตานหื้อข้าหื้อเขา ฮิคืบลงวา ฮิวาลง ฮิวาลงศอก อะหยังวะ ผีมันจะแจ้งไว้เหมือนกั๋น เขาว่าเป๋นผียังแจ้งคนอยู่ ก็มันบ่ได้กิ๋นลู่ เออ มันมีใผตานหื้อนี่ มันมีใผตานหื้อนี่ ถ้าศรัทธาญาติโยมบ่เจื้ออาตมาว่า ในสิ่งตี้บางคนเข้าใจ๋ว่าผัวตานหื้อเมียบ่ได้ เมียตานหื้อผัวบ่ได้นี่นะ ความจริงอาตมาเขาก็อู้ไปนักต่อนักแล้วว่า มันบ่เป๋นหยัง ถ้ากรณีบ่มีใผตานแล้วเขาจะได้กิ๋นหยัง บางคนก็ไปเจื้อเหนือเจื้อใต้ บอกว่า เอ้า ต้องนี่กะ ผัวตานหื้อเมียตึงตานบ่ได้ มันบ่ได้กิ๋นเนี่ย ญาติโยมขอไปดูธรรมเปตพีเต๊อะ เออ ญาติโยมไปขอเณรน้อยอ่านหื้อก็ได้ ไปขอเณรน้อยเตสน์หื้อฟังก็ได้ ติดกั๋นหื้อเณรน้อยอะน้อย ขอนิมนต์เณรน้อยเตสน์ธรรมเปตพีหื้อฟังแล้ว และญาติโยมจะเข้าใจ๋เลยว่า อ๋อ ญาติโยมจะเถิงบางอ้อเอง ถ้ามาอย่างครูบาอาจ๋ารย์อู้ ญาติโยมก็ แต่ว่าหา อย่า มันเป๋นข้อกังขาก็ขึ้นมา อาตมาเขาก็อู้ไปกี่ปี๋ละ จัดรายก๋านนี่จะไป 20 ปี๋อะ จะเป๋นเกือบ 20 ปี๋อะ 10 กว่าปี๋จัดรายก๋าน ก็ปะกับญาติโยมเขาถามกั๋นเนี่ย เปิ้นได้ฮับก่อหยังก่อ บางคนเปิ้นว่ามันบ่ดีอะ ตุ๊เจ้าอู้บ่มีใผเจื้อ แต่ไปเจื้อญาติโยมก็ไปเจื้อกำหานี ไปเจื้อกำจาวบ้านตี้เปิ้นบอกว่าบ่ดีอะ ก็เปิ้นว่าบ่ดีนะต้านเนี่ย แอะ เอาไปเหลือกำตุ๊เจ้าไปเหีย เออ อันนี้ถ้าญาติโยมอยากจะฮู้นะ ไปตี้วัดเลย ไปตี้วัด ไปขอตุ๊เจ้าก็ได้ ไปนิมนต์ตุ๊เจ้าก็ได้ นิมนต์เณรก็ได้ ตี้เปิ้นช่ำชองในก๋านเตสน์หน่อย ขอนิมนต์เอาธรรมเปตพีมาเตสน์หื้อฟังกำ แล้วโยมจะฮู้ว่า ผัวเซาะหาเมีย เมียเซาะหาผัว อย่างตี้อาตมาว่าตะกี้ เปิ้นเซาะหาเวทนาหากั๋น แล้วญาติโยมจะเข้าใจ๋เองว่า เออ นี่กะ โอ้ เป๋นอย่างอี้กะอะ สะพ่องก็ไปฟังกำ เออ เป๋นผัวจะไปตานหื้อเมียเน่อ เป๋นเมียจะไปตานหื้อผัวเน่อ มันบ่ได้ เป๋นผัวจะไปตานหื้อเมียบ่ได้อะ มันได้ตังนั้นน่ะ ศรัทธาญาติโยม ยกเว้นเหียว่าเขาไปมีใหม่เต้าอั้นน่ะ เออ ยกเว้นตี้เขาไปมีใหม่แล้วผัวใหม่หรือว่าเมียใหม่บ่หื้อตานเต้าอั้นน่ะ เออ อันนั้นตี้ว่าเขาจะบ่ได้ก็คือหยัง เออ ผัวใหม่ก็บ่หื้อตาน เมียใหม่ก็บ่หื้อตาน เออ ฮักเขาแล้วมาเอาข้าหื้อหยัง เหีย มันใจ๊กำแปใส่กั๋นลอ บางคนนะ บางกลุ่มนะ เออ มันใจ๊กำแปใส่กั๋นลอ ฮักมันแล้วมาแต่งกับข้าหื้อหยัง เนี่ย ฮักมันแล้วเอาข้ามาเป๋นเมียใหม่หื้อหยัง ฮักมันแล้วเอาข้ามาเป๋นผัวใหม่หื้อหยัง ฮักมันก็ไปอยู่กับมันแหละ เนี่ย บางคนก็เอากำข่มแปใส่กั๋น เออ บ่าอะลิงอะลอบใส่กั๋น เอากำแปใส่กั๋น อี้ก็มี ฉะนั้น ญาติโยมอยากจะฮู้ว่า มันเป๋นแต๊ก่อ ผัวเซาะหาเมียแต๊ก่อ ตานได้หรือบ่ได้ ญาติโยมไปขอนิมนต์ตุ๊เจ้า หรือว่าพระเณรตี้เปิ้นช่ำชองในก๋านเตสน์หน่อย มาเตสน์หื้อฟังนะ ญาติโยมจะเข้าใจ๋ได้ โอ้ เป๋นอย่างอั้นกา เนี่ย เปิ้นจะเซาะหากั๋นนะ ญาติโยม ผีต่างๆ เนี่ยเซาะหาลูกหาเต้า เซาะหาญาติญาติ เซาะหากั๋น เออ ใผจะตานหา ใผจะตานหา เออ ไม่ตานหาเฮาก็หา อย่างตี้ว่าเนี่ย อาตมาว่าเนี่ย นั่งก๊อกงอก เออ เปิ้นก็ก๋ายวัด หน้าวัดไปโละโละโละ ก๋ายหน้าวัดไปโละโละโละ หาบไปหามไป มันปันกั๋นกิ๋นบ่ได้อะ เถิงแม้เปิ้นปันกิ๋น เปิ้นปันหื้อ แต่มันด้วยผลบุญเนี่ย มันเป๋นบุญใผทำใผได้ มันก็จะก๋ายเป๋นเศษหินเศษดิน คน วิญญาณเหล่าตี้มาขอนั้นมันก็บ่ได้กิ๋น ก็ถ้าฮับของกิ๋นของตานจากญาติปี้น้อง จากป้อจากแม่ จากผัวจากเมีย จากลูกจากหลาน ตี้มันบ่ได้มันก็ถ้าอยู่ก๊อกงอก ตากแดดตากฝน ยิ่งฝนตกหนัก ช่วงเดือน 11 12 นี่ ตากฝน โอ้ น่าเอ็นดู เปียกฝนบ่ลอกซอกแซก ก็ถ้าของกิ๋นของตาน อันตี้เปิ้น สุมาเน่อ ตี้เปิ้นได้ไปก็หาบเป๋นบะหลุมปุ๋มปุ๊ก เออ โอ้ แม่นี่ บ่ได้เตื้อกา ย่ำได้เตื้อนาอะ ตากฝนอยู่นี่ ไอ้น้อยเขาก็บ่ลุกเตื้ออะ เออ เอ็นดูก่อ อาตมาว่าเอ็นดูก่อ ศรัทธาว่าเอ็นดูก่อ อ่ะ ใผเอ็นดูผีพ่อง เอ็นดูผีก็เดี๋ยวโทรมาเน่อ ใผเอ็นดูผีพ่อง ตี้อาตมาว่านี่เอ็นดูมันก่อ เอ็นดูเปิ้นก่อ เอ็นดูเปิ้น เดือน 12 เอามาตานเหียเน่อ ถ้าเอ็นดูนะ เอ้ย เขามีไหนก็บ่ฮู้นะ อะ เฮาแม่คำได้ไปนักก็ปู้โทษข้าหามป้อมแป๊นี่ อะ ขอกิ๋นขนมจ๊อกห้องร้อยอะ เอาขนมจ๊อกยื่นก็กลับก๋ายเป๋นหินเป๋นดินไปอะ เออ บ่ได้กิ๋น บ่ใจ้ขนมจ๊อกสักกำ อะ ศรัทธาญาติโยม มันจะเป๋นอย่างอี้ ขอกิ๋นห่อนึ่งห่ออะไรอะ เปิ้นก็เอายื่นนะ แต่เขาบ่ได้กิ๋น เมื่อบ่ได้กิ๋นก็ต้องมาถ้าอยู่ ถ้าฝนตกก็ตากฝนอยู่หั้นนะ ถ้าลูกถ้าหลาน ลูกหลานเฮย มีไหน เออ ป้ออี่น้อยเฮย มีไหน แม่อี่น้อยเฮย มีไหน ย่ำตานหื้อข้าพ่อง เอียะ หน้าก๊อกงอก หน้าก๊อกงอก โอ้ย เนาะ ตุ๊กขเวทนา เนี่ย ถ้าญาติโยมอยากจะฮู้ก็เอาธรรมเปตภีเนี่ย ขอนิมนต์พระเณรเตสน์หื้อฟัง ญาติโยมจะเข้าใจ๋ อันนี้อาตมาเกริ่นไว้เบื้องต้นบ่าดาย ฉะนั้นเปิ้นก็ยังมีก๋านตานสลากก้า หยังก้า ต่างๆ นานา นะ อันเนี้ย อินดูก็หา อินดูนะ แต่อาตมาว่าอินดูต๋อนมันตากฝนเนี่ยนะ แต่ฝนตกหน้าวัดอะ จ้องก็มี จ้องเจิ้งก็บ่ได้กำ ตากฝนฮะก็งอก อ๋อ หื้อฝนตกย้อยหน้าย้อยต๋า เอ้ย เออ น้อยเฮย ลูกเฮยหลานเฮย แม่อยากกิ๋นข้าว แม่ขอห่อนึ่งห่องลอ ขนมจ๊อกห่องลอ เออ ลูกขอห่อขนมหยัง ย่อมปันแม่กิ๋นพ่อง ปันป้อกิ๋นพ่อง ลูกเฮย หลานเฮย มีไหน อินดูแต๊ เอาละบ่ ว่าไปว่าไปก็ยาวไปติ๊กๆ แต๊ เออ อ่ะ บัดนี้นี่ 35 นาที 7 แหมละ 4 โมง 35 นาที อาตมาก็เหลือเวลาแถมประมาณสัก 20 กว่านาที ก็จะลองเปิดสายวางสายผ่อเนาะ ศรัทธาญาติโยมฟังแล้วมีความคิดเป๋นจาใด เออ ฟังแล้วมีความเป๋นจาใด ง่อมก่อ อินดูก่อ ลองโทรมาเน่อ 089-214-0135 แล้วอาตมาภาพจะก้อยเอาเรื่องสลากกา เรื่องอานิสงส์ตานหาคนต๋ายกานี่ อาตมาภาพจะพยายามเอามา เต้าตี้เวลามันเอื้ออำนวยเนาะ อาจจะเป๋นศีลต่อไปเนี่ย วันก๋านต่อไปเนี่ย อาตมาก็จะพยายามเอาเรื่องสลากกาหยังกามาเล่าหื้อฟัง เออ อาตมานี่จะมาก่อนเปิ้นหมดอะ เรื่องสลากยักษ์ปกกาหยังกาเนี่ย อาตมาจะเอาเรื่องเนี้ยมาเล่าหื้อฟัง ศรัทธาญาติโยมก็จะได้เข้าใจ๋ว่า เออ เป๋นจาใดแห อี้น่ะเนาะ เจริญปอน เจ้า กราบไหว้สาลุงเณร อี่แม่โทรจากไหน ตี้ไหนอ่ะ แม่ปราณี เจ้า แม่แมวขี้เหล็ก แม่แมว แม่ปราณี มม มาละ เปิ้นก็ตึงอินดูนะกะ เปิ้นตึงตามหาเนาะ น่ากะ ว่าปีมีเมื่ออะ นั่นเนาะ ใหญ่ตันหลวงอะ เออ เออ ถ้ายังธรรมดาเฮาไว้เนาะ ถ้ายังธรรมดาเฮาเข้าพรรษาออกพรรษา มันก็มันตันก็ยังเป๋นหยังเตื้อ 32 เพ็งเนี่ย อันใหญ่ตี้สุด แต๊ละ ต๋ายเก่าเน่าเมินอย่าเนาะ น่ะ อันลุงเณรว่าอันอย่า อินดูไปก่ออย่า พ่อของเปิ้นมัน เปิ้นเอาหื้อแต๊ เป๋นปลาหินปลาผาไปเหียอย่า น่ะ บ่ได้กิ๋นนะ จะกิ๋นก็นี่ไง น่ะ พอลูกก็เมาไปกิ๋นไปหนัวตังอื่นเหียอย่า น่ะกะ แม่ก็บ่สนใจ๋อย่า น่ะกะเนาะ เจ้า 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 หื้อกำลังใจ๋ลุงเณรเน่อ เอา ขอบคุณแม่ปราณี เจ้า ชัดเจนดีเน่อ ครับ ฟังจากวัดพระบาทอุดม ครับ วันนั้นแม่ไปก่อ วันนั้นบ่ได้ไป มันมีสามงานก่อนะ วันนั้นน่ะ เออ น่ะ น่ะ กอง ไปแยกร่างกำนาด เออ กองหาแม่นะ วันนั้นน่ะ ใค่ปะแม่ น่ะ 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 เออ บ่ จะได้ปะกั๋นอยู่เนาะ ได้ปะกั๋นอยู่ โอกาสหน้าฟ้าใหม่นะแม่เนาะ เจ้า กราบไหว้สาเน่อ เอา ยินดีเน่อ แม่ปราณี แม่แมวขี้เหล็ก แม่ปราณี แม่ปราณี แม่แมวขี้เหล็กเน่อ วางคือกีม มาละ วางคือกีม เจ้า เออ ใจ๋อื่นแต่ได้เข้า โคตรวางคือกีม อาตมาภาพก็ อย่างว่านะเนาะ วันนี้ก็ เออ เจ้า เจ้า โคตรวางเลย เออ ปรากฏพับสาย คิงก็วาง เอ้ย วางอะ กดอะ เออ เฮ้ เฮ้ มันบ่ได้ ได้ อิหยังบ่ได้ อ้าว มา สายอื่นมาอีก เจริญปอน อ้าว แม่ศรีพันธุ์ ลุงเณร เฮ้ย มันคาใจ๋แม่นี่นะลูก พระอาจ๋ารย์แม่อั้น แม่ได้ยินวันนั้นเนี่ยแม่คาใจ๋เนี่ย แม่จะถาม วันนั้นโทรไปหาท่านพระอาจ๋ารย์สมชาติ พระอาจ๋ารย์สมชาติอั้น เปิ้นก็ว่า เวลาหมดแม่ แล้วแม่ก็ว่า เออ วันนี้แม่นึกได้ แม่ก็ว่า เออ ถามอั้นพระอาจ๋ารย์ลุงเณรเอาดีกว่า อ้าว แม่ว่ามาเลย อัน ปี้สาวคนโตของแม่นะ เปิ้น พออุ๊ยเปิ้นเสียเนาะ พออุ๊ยเสีย พอแม่ของแม่เสียแล้วอี้นะ แม่ของเปิ้นนะ เสียแล้ว ครับ เปิ้นก็กิ๋นข้าวไป เข้าไปกิ๋นไปออกอยู่กับวัดเจ็ดลินนะ แล้วทีนี้แม่เลี้ยงน้องหมาอยู่กับน้องหมามาเป๋น 20-30 ตั๋ว ผัวไหนต๋าย คนไหนต๋าย แม่ก็กิ๋นตานไปหื้อ แล้วเขาก็ว่าหื้อแม่ว่า จะไปว่าอะหยัง กิ๋นตาน ตานไปหื้อหมานั้นหมานี้ ตุ๊เปิ้นนั่นบ่ใจ้หมาลูก แม่ก็ว่า เออ ถ้าพระอาจ๋ารย์เขา ถ้าตุ๊เขาเปิ้นบ่ฮับ ว่าเป๋นหมา เปิ้นก็อันนี้ อีหนอ เปิ้นก็หลีกเลี่ยงเป๋นสัตว์ สัตว์ ครับ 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 เดี๋ยวตอบหื้อเนาะแม่เนาะ เดี๋ยวตอบหื้อเนาะ ตอบหื้อเนาะ เดี๋ยวขอตอบ เดี๋ยวอันนี้มันรุนแรงไปเนาะแม่เนาะ เดี๋ยวตอบหื้อเน่อ เดี๋ยวตอบหื้อแม่เนาะ เจริญปอน แม่ศรีกุล เจ้า ตันธุระ บ้านหนองล่อง บ้านเป้า อำเภอเมียง เจ้า ว่าจะใดแม่ศรีกุล โอ้ 12 เดือนเป็งนี่นะ แม่ตานกู้คนน่ะ ตานกู้คน เจ้า นะ แม่งาม บ้านหัวโกกปุ้น ใต้บ้านเจียมปุ้นน่ะ เออ แม่ตานหมดอะ ตานหมดเนาะ เจ้า ได้กิ๋นน่ะ ได้ตาน ได้ตานนะเนาะ แม่เนาะ กิ๋น กิ๋น ตาน ตานเนาะ เปิ้นจะหื้อหาได้กิ๋นของกิ๋นหาหม้อเนาะ น่ากะ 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 เออ เออ เอ็นดูวันเนาะ ยินดีแม่เน่อ เจ้า เอ็นดูเปิ้นกะเนาะ เออ เออ ยินดีเน่อ แม่ศรีกุล ยินดีเน่อ เจ้า ก๋ำลังใจ๋ ยินดีเน่อ ยินดีเน่อ แม่ศรีกุล แม่ศรีกุล สาธุ สาธุ วันตี้ 26 นี่มากะ เออ บ่ได้ไปละแม่เหย ลูกก็บ่ใค่อันสบายเต้าใด กดบางก็จิ่มครับ ยินดีเน่อ แม่ศรีกุล ตันธุระ หนองล่อง บ้านเป้า อำเภอเมียง เจริญปอน สีเพ แม่ศรีเพ ครับ มานี่เด้อ ครับ ครับปอน เออ เดี๋ยวอันไว้เท่านี้ปูเลยเด้อ เอาปูเลยกะ เดี๋ยวนี้เด้อ เดี๋ยวแม่คำปอนอู้ก่อนเนาะ อ้าว อ้าว ว่า แม่คำปอน แม่คำปอนว่ามาเลย เออ สวัสดีเจ้า เออ ลูกเณร โอ้ย นี่แม่คำปอนจากปูเลยเด้อ เออ เจ้า เออ แม่คำปอนว่าจะใดหา เออ เออ ขอเณรน่ะ อยู่สบายดีเด้อ เออ เอา ก๋ำลังใจ๋ เอา ขอบคุณนะแม่เน่อ จ้ะ โอ้ย สาธุ เออ เออ เณรเด้อ ก๋ำลังใจ๋เณรเด้อ อ้าว ขอบคุณเน่อ เณรเดินทางปลอดภัยเน่อ ครับ ครับ ขอบคุณเน่อ ขอบคุณ ขอบคุณ ครับ กดวางก็จิ่ม กดวางก็จิ่ม แม่ศรีเพญ แม่คำปอน เจริญปอน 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 อ้าว ป้อหลวงวิน ป้อหลวงวินวะ หา ฟังอยู่เนาะ ครับ ก๋ำลังใจ๋เลย ก๋ำลังใจ๋ ป้อหลวงวิน สันขี้เหล็ก เวียงป่าเป้า ครับ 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 ฟังคลื่นไหนยังเนี่ย อ้าว ป้อหลวงวินฟัง ป้อหลวงวินฟังคลื่นอย่างไหน ป้อหลวงวิน คือนั่นหา 104 น่ะ 104 เนาะ โอ้ 104 ไปเถิงปู๊นเนาะ ครับ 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 โอ้ สบาย สบายใช่ไหม สบาย สบายเนาะ บางตี้ บางตี้ก็บ่ได้นะ บางตี้ก็บ่ได้ มันได้ไปตี้ไปตางบ่ เออ เอา ยินดีป้อหลวงวินเน่อ ครับ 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 อ้าว ป้อหลวงวิน กดวางคือจิ่ม แหมสักสายนึ่ง อาตมาจะตอบแม่เนาะ จะตอบแม่ศรีพรก่อน เจริญปอน เจริญปอน เจ้า เออ มาหาเณรใหญ่ เออ แม่อุ๊ยอิน แม่สาบสะเมิง แม่สาบสะเมิง หรือใคร ใครหรือ ใครหรือ หรือก็ได้ บ่เป๋นหยัง อู้มาเลย ฟังออกเสมอ เจ้าหัวกล้ามา กูหรือใช่ไหม เออ ก็หัวเนาะ อันนั้นกะ บ่ใจ้ยองลูก เออ บ่ใจ้ยอง นี่ ยองหลงบง เออ เออ ฟังอยู่เน่อ ฟังอยู่ แม่อุ๊ยฟังอยู่เน่อ ครับ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า อ้าว ยินดีแม่อุ๊ยเน่อ ยินดีแม่อุ๊ยเน่อ ครับ เจ้า อ้าว เดี๋ยวก่อนเนาะ อาตมาจะพักสายก็เดี๋ยวก่อนเน่อ จะตอบ โอ้ ปิดก่อน อ่ะ มา มาแหมสายนึ่ง เอา เจริญปอน เจ้า ลูกเณร จาก สวัสดีเจ้า น้องเจเจ จากตางใดแม่ แม่พิสมัยเจ้า เออ แม่พิสมัย ห้างฉัตรลำปาง โป่งยางโคกห้างฉัตรลำปาง เออ ลุงเณรว่าเปิ้น ได้กิ๋นนี่เนาะ น่ะกะ แม่กำลัง แม่ก็ตานกู้ปี๋ แม่ก็ตานกู้ครั้ง ตานกู้ปี๋ แม่ก็ใส่บาตรหน้าบ้านทุกวันเลย ตานกู้ปี๋เนาะ เจ้า ครับ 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 ทุกคนนะเจ้า เออ เอา ยินดีแม่เน่อ เจ้า เจ้า ยินดีเน่อ ครับ ยินดีเน่อ สาธุ สาธุ เอาละ อาตมาภาพจะพักสายก่อนเน่อ จะพักสายก่อน เอาวางเลย ปิดเลย ปิดเลย ปิดก่อน เออ เปิ้นมาแล้ว เออ ปิดก่อนนะ เออ เนาะ มานี่ มานี่ ก็ต่อไปบ่ต้องยุ่งแล้วตั๋วเก่าอะ เออ ต้องยุ่งแล้วตั๋วเก่าอะ อ้าว อาตมาภาพจะ เอาพักสายไปก่อนเน่อ พักก่อน เพราะว่า มีแม่ตะกี้ แม่ศรีพร ป่าไม้แดง ตะกี้เปิ้นบอกว่าเปิ้นตานไปหื้อหมาเนาะ แล้วก็บางคนเปิ้นก็ไปว่า เอ้า ไปตานหื้อหมา ตุ๊เจ้าเปิ้นบ่ใจ้หมาสุมาเน่อ อันนี้ต๋ามตี้แม่อู้มานะ อันนี้บ่ใจ้ว่าอาตมาภาพจะว่านะ เฮาต้องแยกแยะออกว่า แม่ตาน แม่จะตานหาผอย ตุ๊เจ้าเปิ้นก็เป๋นเนื้อนาบุญนะแม่ จะไปว่าเข้าใจ๋ว่า ตุ๊เจ้าตานหื้อหมาแล้วตุ๊เจ้าบ่ได้กิ๋น บ่ได้ฉัน บ่ใจ้ ตุ๊เจ้าเปิ้นก็เป๋นเนื้อนาบุญ ในเมื่อแม่ตานหื้อสัตว์หื้อสิ่งเปิ้นก็ได้นั่นนะ เปิ้นก็ได้ส่วนนั้นไป อาตมาก็เจอมานัก เจอมาหนาลอ เออ พ่องก็กำ หญ้ามาเหียกำ ตานหื้องัวหื้อควาย เฮาก็ปั๋นปอนหื้อ เออ เฮาก็ปั๋นปอนหื้อ พ่องเปิ้นก็ตาน สะพ่องตานไปยัง ไปยัง น้องนั้นน้องนี้ เฮาก็นึกว่าคนนี้ เฮาก็ว่าเป๋นลูกกา บ่ใจ้หมา เออ เฮาก็ตาน อ่ะ มันเป๋นความสบายใจ๋ของญาติโยม ตี้แม่จะไปกึ๊ดว่า ถือตุ๊เจ้านั้นเป๋นสิ่งตี้บ่ดี เขาว่าตุ๊เจ้าบ่ดี มันบ่ใจ้ แม่อยู่ตี้ มันอยู่ตี้เจตนาของแม่ในก๋านตาน เฮาตานหื้อใผ เฮาบอกไปต๋ามนั้น อันเปิ้นจะมีเส้นสลากว่าแม่ เปิ้นมีเส้นสลาก เปิ้นตานแผวแม่งัวตั๋วควาย แม่หมูตั๋วหมา เปิ้นก็ตาน บอกตานไป ตุ๊เจ้าเปิ้นก็เป๋นเนื้อนาบุญอยู่แล้ว ตุ๊เจ้าเปิ้นก็ปั๋นปอนหื้อ ต๋ามเจตนาของแม่ตี้แม่ตานไป ฉะนั้นแม่จะไปเอามารวมเปกับอันมันบ่ได้ จะไปเอารวมเป ใผว่าอย่างใดก็จ้าง แม่ต้องหนักแน่นไว้ก่อน หนักไว้ก่อน หนักไว้ก่อน บ่ถ้าเป๋นคนหูเบา คนเฮาส่วนมากเนี่ยมันเป๋นคนหูเบา เออ ส่วนมากเนี่ยเป๋นคนหูเบา ฟัง ถ้าตุ๊เจ้าอู้ บ่ฟัง ตุ๊เจ้าอู้ บอกว่าตุ๊เจ้าเนี่ย เกิดมาเมื่อหลุน เกิดมาเมื่อหลุน แล้วโยมมาถาม ก็โยมก็ว่าใค่ฮู้ เวลาตุ๊เจ้าอู้ฟังโยมก็บ่เข้าใจ๋ ถ้าจาวบ้านเปิ้นอู้กั๋นเนี่ยโยมสนใจ๋แต๊เน่อ จะไปตานเน่อ ไม่ได้ฮับอะหยัง เยียะ โยมก็ไปเจื้อกับจาวบ้านเนี่ย โดยตี้บ่เจื้อกำตุ๊เจ้า อย่างบางท่านน่ะ บางท่านเอาเรื่องเดียวกั๋นเนี่ย เอาไปถามครูบาอาจ๋ารย์พับค่อย เปิ้นตอบแล้ว ก็ว่าบ่ใจ้เตื้อ เอาไปถามแถม เปิ้นตอบแล้วเอาไปถามแถม เนี่ย บางคนมีนะ เออ เอาไปถามครูบาอาจ๋ารย์อยู่บ่เสี้ยง เปิ้นตอบแล้วก็ว่าบ่ใจ้ ต๋นนี้ตอบบ่ตรงประเด็น เอาไปถามแถมต๋นนึ่ง ต๋นนี้ก็ตอบบ่ตรงประเด็น แล้วโยมจะเยียะอย่างใดอ่ะ ฉะนั้นเฮาต้องหนักๆ ไว้ เฮามีเจตนาตี้จะตานน่ะแม่ มีเจตนาตาน เฮาจะไปเอาไปรวมเปกับอั้นกะ ส่วนตานก็คือส่วนตาน ขออุทิศบุญส่วนกุศลไปหื้อ เออ บ่ใจ้เอาตาน เออ ขออุทิศส่วนกุศลไปหื้อ อย่างแม่ตานไปหาสัตว์หาสิ่งอะ แม่ก็อุทิศไปหื้อแก่อะหยังตี้แม่ฮักไว้ แม่ก็ตานตั๋วนั้น บ่ใจ้เอาไปรวมไป เออ อันนี้ไปตานหื้อตุ๊เจ้าลูก ตุ๊เจ้าเปิ้นบ่ฉัน เปิ้นบ่ว่า มันบ่ใจ้เป๋นของขี้สากตี้ สมมุติเฮาตานหาเนาะ สมมุติว่าตานหาหมาอี้เนาะ สมมุตินะ บ่ใจ้ว่าหมาไปกิ๋นหั้นมาบๆ เออ แล้วตุ๊เจ้าไปเล็มขี้สาก สุมาเต๊อะ อันนี้ถ้าตี้อื่นเปิ้นจะบ่อู้นะ แต่อาตมาเนี่ย อาตมาจะอู้ไปเลิกๆ เลยว่า หื้อแม่เข้าใจ๋ด้วยว่า บ่ใจ้ว่าหมามันจะไปตั๋วดุ้มๆ มากิ๋น เออ ถ้าหมาอยู่ๆ มันลุกตี้ไหนมา มากิ๋นดุ้มๆ บ่ฮับเตื้อ บ่ฮับเตื้อ วางเลย วางเลย บ่ฮับเตื้อ อู้บ่แล้วเตื้อ อู้บ่แล้วเตื้อ วางเลย วาง แหะ มันมาแล้ว ก็วางน่ะ กดวางอ่ะ เออ อ๋อ มันมาแล้ว เออ เฮ้ย เจ๋เจ๋ บ่ฮับ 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 บ่ฮับก็คือ เออ เข้ารายก๋านอยู่นะแม่ อ้าว ก็เดี๋ยวจะเปิดหื้อ เดี๋ยวขออธิบายเรื่องนี้ก่อนเนาะ เดี๋ยวแป๊บนึ่งเนาะแม่เนาะ เจ้า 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 แป๊บนึ่ง เออ อันนี้ก็ญาติโยมสมมุติว่าเอี้ย ถ้ามันเตียวมากิ๋นดุ้มๆ แล้วทีนี้ตุ๊เจ้าจะไปกิ๋นขี้สาก อันนี้นี่ เออ อันนี้บ่น่าดู แต่อันนี้ผลบุญนะ มันถ้าว่าอุทิศไปหาเขา อุทิศไปหาเขาแล้วบุญนะก็ไปเถิงเขาเหล่านั้น ตุ๊เจ้าเปิ้นก็เป๋นเนื้อนาบุญ ของต่างๆ มันก็เป๋นของตี้หยาบละ ตุ๊เจ้าเปิ้นฮับเปิ้นก็ฉัน ฉันแล้วสิ่งตี้แม่ตานไปอะ มันก็เป๋นบุญแก่กับเขาไป เออ จะไปเอาไปรวมเปกั๋นนะ จะไปเอารวมเปกั๋น ถ้าตราบใดตี้แม่เอารวมเปกั๋นนะ มันยุ่งเลยแม่ มันยุ่งเลย แม่จะไปเอาไปรวมเปกั๋นเด็ดขาด ในก๋านตาน ตานหื้อใผ ถ้าจะหื้อแน่ บ่ต้องไปบอกหื้อเขา เขียนแสลงเอา แม่เขียนแสลงเอา เขียนแสลง เขียนแสลงนี่ก็คือไปเขียนจื้ออะ เขียนจื้อไว้ ศรัทธา แม่นั้นตานหื้อ แม่จะไปบอกเป๋นขันเป๋นขันนะ บางคนมันก็บ่เข้าใจ๋ บางคนก็ เออ ตานหื้อหมา เอามาตานหื้อตุ๊ เนี่ย มันก็เป๋นปัญหา ใส่แสลงหั้น ใส่ซองหั้น ตานหื้อใผใส่ซองหั้น ตุ๊เจ้าเปิ้นจะรวมเปไปคนเดียว ตุ๊เจ้าเปิ้นฮู้โวหาร เปิ้นจะรวมเปไปคนเดียว อันนี้ก็ถือว่ามันบ่ได้เป๋นบาปเป๋นกรรม ถ้าแม่จะตาน อันนี้แจ้งหื้อกับแม่ได้ฮับทราบเน่อ เออ จะเปิดสายก็บ่ตันละ เวลาจะหมด อ่ะ ว่าอาตมาบ่เปิดสายแล้วเน่อ ขอสายเดียวอ่ะ บ่ได้ละ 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 ถ้าสายเดียวมันก็จะมาติ๊กๆ อะ เออ ก็เดียวมันก็จะมาติ๊กๆ บ่เอาละ เพราะมันบ่ตัน เฮาเปิดสายเดียวก็มันมอกย่ามใจ๋ ถ้าใผข้องใจ๋อันใด ศรัทธาญาติโยมตี้ยังบ่แล้วใจ๋เตื้อก็หลังไมค์เน่อ หลังไมค์ก็โทรหาอาตมาเนาะ หลังไมค์นี่โทรมาหาอาตมาเต๊อะ เดี๋ยวอาตมาจะอธิบายหยังหื้อฟัง ถ้าว่าญาติโยมบ่เข้าใจ๋นะ วันนี้มันฉุกละหุกหน่อย วันนี้อาตมาขอสุมาอภัยกับศรัทธาญาติโยมว่า เออ มันเรื่องปัญหาต่างๆ ของญาติโยมนี่อาตมาก็ตอบไปอย่างเอี้ยเน่อ ถูกใจ๋ไม่ถูกใจ๋ก็ไม่ต้องว่ากั๋นละเน่อ เอาไว้อังคารหน้าเนาะ อังคารหน้าก้อยปะกั๋นนะใหม่ อังคารนี้อาตมาก็คงจะต้องอำลาไว้ศรัทธาไว้ตะอี้ก่อน อังคารหน้าถ้าว่าบ่ติดอะหยังนะ ถ้าบ่ติดหยังอังคารหน้าอาตมามาจัดหื้อ แล้วจะมาอู้หื้อใหม่เน่อ ช่วงอังคารหน้านี่เนาะ วันนี้ก็ กำอันใดตี้อาตมามันอู้ไปแล้วมันบ่ถูกอกบ่ถูกใจ๋ มันผิดมันผวนด้วยอันใดก็ดี 10 นิ้วขอสุมาต่อครูบาอาจ๋ารย์ 10 นิ้วขอสุมาต่อบัณฑิตนักปราชญ์ ป้อน้อยป้อหนาน บัณฑิตนักปราชญ์ผู้ฮู้ แล้วก็ศรัทธาญาติโยม กำอันใดตี้อาตมาว่าไปมันบ่ถูกหูก็ขอสุมาอภัยเน่อ บางกำมันก็จ๋ำเป๋นต้องว่า บางกำมันก็ต้องจ๋ำเป๋นต้องดับเครื่องจน เออ เฮาบ่ว่าเน่อ ก็มันก็ขำใจ๋แหมเนาะ เฮาว่าไปเน่อ บางอันก็อาจจะไปกระทบกระทั่ง หื้อศรัทธาญาติโยมบ่ม่วนใจ๋แน่ อันนี้ก็บางอย่างบางอันเนี่ย อาตมาก็ขอสุมาอภัย บางอย่างมันก็จ๋ำเป๋นตี้จะต้องอู้ มันบ่อู้มันก็บ่แล้ว เออ นะ อันนี้ศรัทธาญาติโยมโปรดเข้าใจ๋ด้วยเน่อ โปรดเข้าใจ๋ด้วยเน่อ ขอหื้อญาติโยมอยู่ดีมีความสุขความเจริญ กึ๊ดสิ่งไหนขอหื้อสมความมุ่งมาดปรารถนาจุเยื่องจุประก๋าน อายุหื้อมั่นยืนยาว ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาตังหลาย อันเป๋นศรัทธาญาติโยมตี้ฟังวิทยุอยู่ทุกท่าน ปราศจากความตุ๊กข์ จงมีแต่ความสุข ปุ้น วันใก้ออกพรรษาปุ้น อาตมาภาพจะนำเอาบทสุมาแก้วตังสามแบบปื๊นบ้านปื๊นเมือง สุมาแก้วตังสามแบบโวหาร เอามาเล่า เอามาว่าหื้อกับศรัทธาญาติโยม ปุ้น ใก้ออกพรรษาปุ้นก่อนเนาะ อาตมาจะมาสุมาแก้วตังสามหื้อ แก้วตังสาม ในสิ่งตี้บ่ดีบ่งาม อาตมาจะนำเอามาลายมาว่าหื้อ วันนี้ก็ขอความผาสุกความเจริญจงมีแก่ศรัทธาญาติโยมเน่อ อายุ วัณโณ